ก๋อง เสียงก๋อง เสียงมองตำเข้า เสียงตุ๊เจ้าเตสน์ธรรม มาแล้ว ขอถวายความเคารพ ครูบาอาจ๋ารย์ พระภิกษุสงฆ์ ทุกรูปทุกต๋นตี้มีพรรษาอายุมากกว่าเกล้ากระผม ตี้เปิดเครื่องวิทยุฮับฟังอยู่ต๋ามวัดต๋ามวา ขอความสุขความเจริญ จงบังเกิดแก่บรรดาศรัทธา ต้านผู้ฟังญาติโยมตังหลาย มาแล้วอาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายก๋านธรรมะยามเจ๊า มรดกธรรมกำเมือง ได้ฮับภาระหน้าตี้จากต้าน ผอ. ต้านพระครูอภิวัฒนวิกรม ได้มอบหื้อกับอาตมาภาพ เวลาตั้งแต่ตี 4 เถิง 6 โมงเมื่อเจ๊า ศรัทธาญาติโยมตังหลาย มาแล้ว ซึ่งวันนี้นั้นก็เป๋นวันตี้ 27 เดือนมิถุนา พ.ศ. 2564 ตรงกับวันอาทิตย์ เดือน 10 เหนือ แฮม 3 ค่ำ พ่ำว่าเป๋นวันติ๊ดวันนี้ ศรัทธาญาติโยมตังหลาย วันนี้อาตมาภาพก็จะได้ ก่อนตี้จะได้ไหว้พระ นำศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธาญาติโยมของเฮานั้น ได้ไปไหว้พระพุทธเจ้า ได้เข้าไปไหว้สาพุทธเจ้า เปื้อเป๋นมงคลตี้หลับตี้นอนของบรรดาศรัทธาญาติโยมนั้น อาตมาภาพก็จักจะขอขอบพระคุณเจ้าของสถานีวิทยุ ตี้ได้หื้อความเมตต๋ากับครูบาอาจ๋ารย์ทุกรูปทุกต๋น โดยเฉพาะอาตมาภาพ วันนี้ก็ขอต๋อนเจ๊านี้ ตั้งแต่เวลานี้เป๋นต้นไป ก็ขอขอบพระคุณเจ้าของสถานีวิทยุ ตึงหมดตึงมวลเก้าสถานี ศรัทธาญาติโยม สถานีตี้นึ่งก็ขอขอบพระคุณอนุโมทนา สถานีวิทยุคลื่นเพื่อการศึกษาศาสนาวัฒนธรรมวัดไผ่หิน คลื่น 104.50 อำเภอเมือง จังหวัดเจียงใหม่ สถานีตี้สอง สถานีวิทยุของคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม FM 100.25 อำเภอฝาง จังหวัดเจียงใหม่ และสถานีตี้สาม สถานีวิทยุดินแดนถิ่นล้านนา บ้านลงวัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ FM 103.50 สถานีตี้สี่ สถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก อำเภอจอมตอง FM 98.75 และสถานีตี้ห้า สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ วัดบุพาราม FM 106.25 และสถานีตี้หก สถานีวิทยุเน็ตเดลเรดิโอ FM 96.75 บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอปาน จังหวัดลำปาง และสถานีตี้เจ็ด สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 และสถานีตี้แปด สถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ FM 103.00 อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ จาตาจีนะ และสถานีตี้เก้า สถานีวิทยุวิทยาลัยเทคโนโลยีการจัดการภัยจัดการ กพภ แม่เมาะ จังหวัดลำปาง FM 99.50 ขอขอบพระคุณอนุโมทนาสาธุโดย บุญใดกุศลใดตี้เจ้าของสถานีวิทยุปรารถนา ก็ขอหื้อสิ่งนั้นตี้ต้านตังหลายได้ สละเวลาอันมีก้ามอบหื้อกับอาตมาภาพ ตลอดเถิงครูบาอาจ๋ารย์ทุกรูปทุกต๋นนั้น ก็ขอหื้อต้านเจ้าของสถานีมีแต่ความสุขและความเจริญยิ่งๆ ขึ้นไป เอาละ ศรัทธาญาติโยม อาตมาภาพก็จะได้นำศรัทธาญาติโยมนั้น ได้สุมาห้ากรวดหากเสียก่อน แล้วเฮาจะได้สูตรพุทธคุณ ธรรมคุณ สังฆคุณ และสูตรคุณหลวงต่อไป เอา ลุกแล้วเนาะ ป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธาญาติโยม ต้านผู้ฟังตังหลาย ป้อไพบูลย์ แม่จรูน ปกปิงเมือง บ้านป่าห้า ดอยสุเทพ ตำบลดอยสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ ลุกแล้วกา ลุกแล้วเนาะ แม่จรูนลุกแล้วเนาะ ล้างหน้าแปรงฟันเรียบร้อย นั่งอยู่หน้าพระเจ้าหั้นละหั้น ตลอดเถิงศรัทธาญาติโยมตังหลาย เอา ลุกแล้วเนาะ เอา ลุกแล้ว กราบพระเน่อ กราบหนึ่ง กราบสอง กราบสาม เอา ตั้งอกตั้งใจ๋ สุมาห้ากรวดหาก ณ บัดนี้ สาธุ สาธุ ภันเต พระกาญจนาแก้วห้าประก๋าน อันตรงอนันตาธิคุณญาณอันวิเศษ เป๋นตี้เปิ้งแก่เตวดาและสัพหมู่สัตตา บัดนี้ก็หมายมีคณะศรัทธาต้านผู้ฟังตังหลาย ตังหลายก็ได้สนองขงขวายตกแต่งแต่งน้อมมายังอังคีปุปผาราชา ดวงดอกข้าวตอกดอกไม้ลำเตียนมาจ๋ำเนียนนา ไว้เหนือขันปันเป๋นหาโกฏากสังวิภาคต้นหัว ตี้ศรัทธาผู้ข้าตังหลาย ก็ขอน้อมถวายปู๋จาพระมุนีต๋นศักดิ์สิทธิ์กับพระธาตุและพระธาตุเจดีย์ ส่วนจตุรานตวนสองมีบ่เศร้า ผู้ข้าตังหลายก็น้อมถวายยังพระธรรมเจ้าอ้อมอื่น อันได้ 84,000 พระธรรมขันธ์ตังหลาย และขอน้อมถวายยังปู๋จาพระสังฆะเจ้าตังหลาย หมายมีพระอัญญาโกณฑัญญาเป๋นเจ้าเป๋นเก๊าเป๋นประธาน ส่วนจตุรานตวนสี่ปัญจคีขันธ์ตวนห้า ศรัทธาผู้ข้าตังหลาย ขอปู๋จายังไม้สดีมหาโพธิลุกขาต้นอันประเสริฐ เป๋นตี้บังเกิดตรัสรู้สัพพัญญูเจ้า อันมีสาขางามบ่เศร้า ตี้ใบหน้าตี้ดกหนา มีจญารุ่งเรืองเป๋น ตี้ปุทธเจ้ามุ่งทรงญาณ ผู้ข้าตังหลายก็ขอถวายสุมายังกรรมฐานวิปัสสนาญาณอันประเสริฐอันวิเศษ เป๋นเก๊าเหตุหื้อศรัทธา ผู้ข้าตังหลายไปจู๋ยอดเวียงแก่นยอดนิรปานนั้น จุ่งจักมีเตี้ยงแต๊ดีดี ขอพระมุนีเจ้าห้าโกฏา จุ่งอนุญาตมวลมีต๋ามปาฐะบาลีว่า อัจจยัง อัจจญโต ปฏิคันหาโต ทิสวายถา ดังพระพุทธเจ้าทัตตะแก้วเจ้าตังสามประก๋าน จุ่งมีธรรมะเมตตา ไหว้หน้าปฏิกาหาละลดอดเสียยังโต้ษโผดหื้อหายก๋ายเป๋นอโหสิกรรม อย่าได้เป๋นก้านแก้วจากหนตางไปสู่เวียงแก้วนิรปาน แก่ศรัทธาผู้ข้าตังหลายจุผู้จุตนนาเตี้ยงแต๊ดีดี อิมินา อัคคิทุปุปผาราชา ปู๋จา วัฒนัง นิพพานาปัจจโย โหนตุโน นิจจัง ต่อไปไหว้พระเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุ ปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ อัปปะมะโน พุทโธ อัปปะมะโน ธัมโม อัปปะมะโน สังโฆ พุทโธ เมนะโต ธัมโม เมนะโต สังโฆ เมนะโต กัมมัฏฐานัง เมนะตัง กัมมัฏฐานาตะจาติโย เมนะโต อะหัม ภันเต พุทธานุสสติกัมมัฏฐานัง ยาจามิ พุทธานุสสติกัมมัฏฐานัง เตถะเม ภันเต อะหัม ภันเต ปีติอุปาจารสมาธิง ยาจามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชา นะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญู อิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิ โน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลิกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ อัตถิ อิมัสมิง กาเย เกสะ โลมะ นะขา ทันตา ตะโจ มังสัง มะหะโร อัจฉิ อัจฉิ มิจจัง วัคคัง ยะ อาหะ ยะกัง ยะกะนัง กิโล มะกัง ปิหะกัง ปะปะสัง อันตา อันตา คุณัง อุทธะริยัง กะเต สัพเพ อาเสมัง อุปโภโล อิตา เสโท เมโท อัสสุ วาสา เขงโก สิงคานิกา ละสิกา มุตตัง มัตตาลุงคันติ ตวาติงสะกะรัง อะยัง อันตะภะโว อะนิจจัง ทุกขัง อะนัตตา อะสุจิ อะสุภัง อิมัง กัมมัฏฐานัง ปุณฑะทะโวติ อะจิรัง วะตะยัง กะโย ปะทะวิง อะทิเสสะติ สุนโต อะเปตะวิญญาโณ นิรัตตัง วะกะลิง กะลัง ปะทะวี ธาตุ อาโป ธาตุ เตโจ ธาตุ วาโย ธาตุ รูปะขันโธ เวทนาขันโธ สัญญาขันโธ สังขารขันโธ วิญญาณขันโธ ปัจจขันธา อัจจตา พระอิตตาสังขารา อนิจจา ทุกขา อนัตตา วิปัสสิธัมมา อนิจจา วะตะสังขารา อุปปาทะวะยะธัมมิโน อุปปัชจิตวา นิรุชฌันติ เตสัง วุปปะสะโม สุโข นะมารูปัง อนิจจัง ตะยะเตนะ นิจจัง วะตะ นิพพานา นะมารูปัง ทุกขัง ตะยะเตนะ สุขัง วะตะ นิพพานัง นะมารูปัง อนัตตา สะระกะเตนะ สะรัง วะตะ นิพพานะมารูปัง อนิจจัง นะมารูปัง ทุกขัง นะมารูปัง อนัตตา นิจจัง วะตะ นิพพานัง สุขัง วะตะ นิพพานัง สะรัง วะตะ นิพพานัง ปะระมัง สุขัง สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ผับแผ่ตังปืน ทานะปารมี หื้อเป๋นปืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดีเป๋นไม้ตาย ขันติปารมี ก๋ายเป๋นหอกดาบบังหน้าไม้และปืนไฟ อธิฏฐานปารมี ผับผาบปราบไปจุแห่งแข่งแข่งแรงแรง ปราบหมู่มารปีศาจไปเปกทุกตะเวทินางธรณีอัศจรรย์ เสือเหมือนผันอยู่กว้านน้ำนาทีกว้างต่อกว้างแตกตีฟองนานนองนานนอกเป๋นเก๊าตอกดอกไม้มาปู๋จาพระแก่นไตรสถานพระพุทธังเลย จุ่งมาไผ่โปรดจุ่งมาอนุญาตโปรดโปรดปู๋กาแต๊ดีหลี แม่นางธรณีออกมารีดม้วยผมอยู่ข้างธาตุจังไรขัดขะงาสับ ป๊นดินป๊นน้ำนาที ลงพระผายก็ฮับตับเต้าพญามารเอาอาบปุ่นกั๋วผายยกมือตุนหัวสิกา ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้าต๋น บุญสมปานอันมากพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตังไว้ตังหน้าก็ได้เก้าจั๊น ตังไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่า ลูกปืนจักมาเสมอเหมือนปนเศษหากะจักบ่มากะได้ ข้าพเจ้าก็ได้ไหว้พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินทา ธัมมอินทา สังฆอินทา สะแม่ธรณี ผู้อยู่เหนือน้ำอยู่ก้ำแผ่นดิน กั๋นกะละเนิกเกิดเถิงยังคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋น ภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาฮักษากำหน้าและกำหลังยังต๋นตั๋วแห่งข้าพเจ้าและเจ้าของสถานี กู้สถานีและต้านผู้ฟัง กู้คู่กู้คนยามนี้วันนี้แด่เต๊อะ พุทโธพุทธังฮักษา ธัมโมธัมมังฮักษา สังโฆสังฆังฮักษา พุทโธพุทธังอะระหัง ธัมโมมังอะระหัง สังโฆสังฆังอะระหัง พุทโธพุทธังกัณหะ ธัมโมธัมมังกัณหะ สังโฆ สังฆังกัณหะ พุทโธ พุทโธปก ธัมมังปิด สังฆังมิด อายุ วัณโณ สุขัง พลัง สาธุ สาธุ อะหัง วันทามิ สิทธัสสะ อิติปิโส ภะคะวา เอกวิสสติ ปิตาคุณัง ข้าขออาราธนาคุณพระปิตาเสวต จุ่งมาอยู่กำขวัญ ทวาทัสสะ มาตาคุณัง ข้าขออาราธ ตนาคุณพระบรรดา 12 จุ่งมาอยู่กำสร้าง เอกุณะติงสะ ข้าขอรัตนาคุณพระโพธิ์ศพสาเก่า จุ่งมาอยู่ทั่วละทางก๋ายแห่งข้าพเจ้าและเจ้าของสถานี ต้านผู้ฟังสัพพัญญาสะ พุทธคุณัง ข้าขอรัตนาคุณพระพุทธเจ้า 56 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊น แวดล้อมต๋นตั๋วแห่งข้าพเจ้าและเจ้าของสถานี และต้านผู้ฟังจุคน พุทโธพุทธะ ก๋ำจัดออกไป สัพพะศัตรูอย่าได้เข้ามาใก้ จักรวรรดิมณฑลตี้อยู่ตี้อาศัย จุ่งถอยหนีหื้อป๊น ด้วยเตชะคุณพุทธเจ้า อัตตะติงสะ ธัมมะคุณัง ข้าขอรัตนาคุณพระสัทธรรมเจ้าเสม 38 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊น แวดล้อมต๋นตั๋วแห่งข้าพเจ้าและเจ้าของสถานี ต้านผู้ฟังจุคน ธัมโม ธัมมัส ก๋ำจัดออกไปหมู่ศัตรู อย่าได้เข้ามาใก้ จักรวรรดิมณฑลตี้อยู่ตี้อาศัยของต้านตังหลาย จุ่งถอยหนีหื้อป๊น ด้วยเตชะคุณแห่งพระสัทธรรมเจ้า 38 สังฆัจจะ จุตตัสสะ เจวะ ข้าขอรัตนาคุณพระสังฆเจ้า 14 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊น แวดล้อมต๋นตั๋วแห่งข้าพเจ้า ต้านผู้ฟังและเจ้าของสถานี กู้สถานี สังโฆ สังฆัส ก๋ำจัดออกไปหมู่ศัตรูตังหลาย อย่าได้เข้ามาใก้ จักรวรรดิมณฑลตี้อยู่ตี้อาศัย จุ่งถอยหนีหื้อป๊น ด้วยเตชะคุณแห่งพระสังฆเจ้า 14 ติรัตนัง อะหัง วันทามิ สิทธัสสะ อิติปิโส จระคุณัง ข้าขออาราธนาคุณพระสา พระอาจารย์เจ้าสิบทัศ จุ่งมาอยู่ทั่วอาการ 32 อัตถกัมมะตัง ข้าขออาราธนาคุณพระกธรรมกัมมฐานเจ้า 18 จุ่งมาเป๋นทิพพมนตวาทัสสะ อาโป ข้าขออาราธนาคุณพระคงคา 12 เอกวิสติธรณีคุณัง ข้าขอรัตนาคุณพระธรณี 21 สัตตวาโย ขอรัตนาคุณลมเจ็ดเตโช ข้าขออาราธนาคุณไฟหก นามาเรียกว่าธาตุตังสี่ มีดินน้ำลมไฟ นี้เป๋นตี้เปิ้งแห่งสรรพสัตว์ ข้าขออาราธนามากำจัดนะทะโรโมตะไล ปุตตะสุนายทะสุเน อย่าทนอยู่ได้นะกะโนกะกุสะโต สัมปะโว อุนตุ จุ่งบังเกิดเป๋นนา คือว่าพระกุณโกเป๋นอาโปธาตุน้ำเงินยิ่งทั่วกัญญาโมกะโตโคตะโม สัมภโว หุนตุ จุ่งบังเกิดเป๋นโม คือพระกุณโกเป๋นธาตุลม หื้อเชื้อชาติมังสาและโลมา พุทธกาโลกัสสะโป สัมภโว อุนตุ จุ่งบังเกิดเป๋นปุตกัสสะโป เป๋นเตโชธาตุไฟ ล้างลานสังหารเผาผลาญสรพิษ กัตติยา ตั้งแต่เกสะลุมานะขาตัญจา มังสังมหาโต อจินิจจัง วะกัง อัตตยัง ยะกะนัง ปิอากัง ปะปัสสัง อันตะคุณัง อุตตะติยัง กะเตสามเป๋นนาน เสมหัง อุปโภโร อิตาเสโต เมโต อสุวาสา เก่งโก สิงคาละสิกา มุตตัง มัตตะเก มัตตา ลุงการฝูงหมู่สรพิษ กัตติยา กั๋นว่าได้ยินถูกกล่าวพระคาถา หื้อวิ่งหนี ทักกะโลโคตะโม สัมภโว อุนตุ จุ่งบังเกิดเป๋นทา พระศรีกายมุนี เป๋นปัตตวี ตติญญะกะโต เมตตโย สัมภโว อุนตุ จุ่งบังเกิดเป๋นยา คือพระศรียะเมตไตร เป๋นอากาศฝูงหมู่สรพิษ กัตติยา กั๋นได้ยินถูกกล่าวพระคาถา ก็ทนอยู่บ่ได้ พุทธเจ้าได้ไหว้ว่า คุณอากาศ 10 ทัศ คุณอักขระ 21 คุณอา อาก๋าน 21 คน อักขระ 33 คน นิสสวาท คน อัสสวาท คน ปัสสวาท คน ศีลห้า ศีลแปด ศีล 10 227 คน ปัญญา คน สกนา คน สกิทาคา คน อรหันตา คน มรรคสี่ ผลสี่ นิพพานนึ่งเป๋นเก้า นับปฏิยันตาเป๋น 10 คน ทานะ ศีลา เนกขัมมา ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา อุเบกขา ปารมีสัมปันโน พุทโธ อนันตคุณโน วัตถโส ภะคะวา อันว่าพระสัตตานันตคุณจักประมาณมิได้ จุมลทิพย์มวลประเจียนตัง84,000 พระธรรมขันธ์ตัดเสียเถิงไปใน และไปนอก คุณพระฤๅษีนารอด คุณพระฤๅษีนารายณ์ คุณพระฤๅษีตากงัว คุณพระฤๅษีตากไฟ คุณพระฤๅษีได้แสนโกฏ บุญธิดาบท18 คน ทรงวิชาแห่งพุทธเจ้าเตไตร พระสยาด คุณพระบาท คุณพระธาตุ คุณพระมหาโมคคัลลา คุณพระสารีบุตร คุณพระมหาอุปคุต คุณติสสาวก คุณบัณฑิตสามเณร คุณพระมหากัญจนเกณฑ์ตี้ 12 คุณพรหมวิหารตังสี่แสนโกฏจักรวาล บัดนี้ข้าขออาราธนามาผ่าผ่านอสรพิษกัตติยา หื้อเสื้อทั่วโลมาและอินทรีย์ ข้าขออาราธนาคุณอภิธรรมาเจ็ดคัมภีร์ สังวิทยาปุกายปะ ข้าขออาราธนาคุณนิกายตังห้าตี้ มะคะสังฆาคุ ข้าขออาราธนาคุณพระวินัยตังห้า อาปา อาปา มะจุปะ ข้าขออาราธนาคุณสัทธรรมตังแปด อาจินวะทายากายะ ข้าขออาราธนาคุณชยา คือพามานะอุกาสะทะนะตุ จุงมาเบตกาสิกาเอมันตา บัดนี้ผู้ข้าจักอยู่ราธนามาอยู่กลางศาล บัดนี้ผู้ข้าจักฟัง โดยไตรสรณคม พุทธังทัสสามิ ธัมมังทัสสามิ สังฆังทัสสามิ นะโมตัสสะ สะตัสสะโม นะโมตัสสะภะสะโต ก็ข้าเป๋นผงธุลีตี้เหลืออยู่ในอินทรีย์ หื้อหนีไปอยู่นอกจักรวาล กูจักเอากิ่งก้าน กูจักป่าป่าหิมพานต์ ฝูงหมู่มารศัตรูร้อนรนอยู่บ่ได้ กูจักปิดตะวันตังเก้ากัว ลาภะกะตาอาสังวิสุโส ปุสะภุพะนะปิตตังทวะลัง สะเปพุทธะทวิตะวังตังเก้า กูจักเล่าเป๋นปะกะตา พุทโธจะมัสสิโม สิทโธสะติโปโตจะทักขิเณ อุตตะเร โมคคัลลาโนจะ อานันโท มัชฌิเม วัจจะ โกฏัญโญ ปุพพะโต ภะเข ภะคะยะเปกขะวัมปะติ อุปะริติ อาเตคะเนจะ กัสสะโป อะโรเจวะ อิสสะติ สัพเพ พุทธมังคะลาโย ตะยะปูจิโต โสติโต นิพพันตะโว มหาเตโช สัทธาโหติ สยาโสติ ภะวันตุเต อะโรคะยา ปะระมา ลาภา สันตุติ ปะระนันทะนัง วิสสะสะ ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง เอาละ ศรัทธาญาติโยมตังหลาย ต่อไปแผ่เมตตาหื้อตั๋วเก่าก่อนเน่อ แล้วเฮาจะแผ่เมตตาหื้อกับสรรพสัตว์ตังหลาย และเจ้ากรรมนายเวรป้อเกิดแม่เกิดเป๋นลำดับต่อไป ตั้งอกตั้งใจ๋ว่าต๋ามอาตมา ณ บัดนี้ อะหัง สุขิโต โหมิ ขอไอ้ข้าพเจ้ามีความสุข นิททุกโข โหมิ ขอไอ้ข้าพเจ้าปราศจากความทุกข์ อะเวโร โหมิ ขอไอ้ข้าพเจ้าปราศจากเวรภัย อัพยาปัชโฌ โหมิ ขอไอ้ข้าพเจ้าปราศจากอุปสรรคอันตรายทั้งปวง อะนีโก โหมิ ขอไอ้ข้าพเจ้าปราศจากความทุกข์กายและทุกข์ใจ สุขีอัตตานัง ปะริหารามิ ขอไอ้ข้าพเจ้ามีความสุขกายสุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด สัพเพสัตตา อันว่าสัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บต๋าย ตวยกั๋นตังหมดตังสิ้น อเวรา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีเวรแก่กั๋นและกั๋นเลย อัพยาปัชฌา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้เบียดเบียนกั๋นและกั๋นเลย อนีฆา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความตุ๊กข์กายและตุ๊กข์ใจ๋เลย สุขี อัตตานัง ปริหารันตุ จงมีความสุขกายและสุขใจ๋ รักษาตนให้รอดป๊นจากตุ๊กข์ภัยตังหมดตังสิ้นเถิด ต้านตังหลายตี้ต้องตุ๊กข์ ขอให้ป๊นจากตุ๊กข์ ต้านตังหลายตี้ได้สุขแล้ว ขอให้ได้สุขยิ่งๆ ขึ้นไป ตวยกั๋นทุกท่านทุกคนตวยเทอญ เอาละ ศรัทธาญาติโยมตังหลาย อาตมาภาพได้นำศรัทธาญาติโยมนั้น ได้ไหว้พระ สวดพุทธคุณ ธรรมคุณ สวดกรรมฐาน และสวดบารมี 30 ทัศ และสวดคุณหลวงจบไปแล้ว แล้วได้แผ่เมตตาหื้อกับตั๋วเก่า และได้แผ่เมตตาหื้อกับเจ้ากรรมและนายเวร และป้อเกิดแม่เกิดเป๋นตี้เรียบร้อยแล้ว เป๋นมงคล ญาติโยม อานิสงส์แห่งก๋านสวดมนต์นี้ ศรัทธาญาติโยม อานิสงส์แห่งก๋านสวดมนต์นี้ มันเป๋นมงคลกับตี้อยู่ตี้อาศัย ตี้หลับตี้นอนของเฮา และเป๋นมงคลในรถในราง ตี้เฮาอยู่ตี้ไหนก็จะเป๋นมงคล อานิสงส์แห่งก๋านสวดมนต์นี้ เปิ้นบอกว่ามี 12 ประก๋าน นึ่ง ก๋านสวดมนต์ทุกวันทุกวันนี้เป๋นมงคลแก่ตั๋วเองและครอบครัว สอง เป๋นก๋านบำเพ็ญภาวนาอย่างนึ่ง สาม ทำจิตหื้อบังเกิดกุศลได้ง่าย สี่ ทำหื้อใจ๋สงบสุข ห้า เหมาะสำหรับเตรียมตั๋วก่อนทำวิปัสสนากรรมฐาน หก เป๋นบุญได้กล่าวคำศักดิ์สิทธิ์ตี้พุทธเจ้าเปิ้นได้บัญญัติไว้ เจ็ด สวดมนต์เพื่อถวายเป๋นพุทธบูชา แปด เพื่อป้องกั๋นภัยวิบัติตี้เกิดขึ้น เก้า เป๋นความสำเร็จในสมบัติทั้งปวง 10 เพื่อหื้อทุกข์ต่างๆ หมดไป 11 เป๋นก๋านขจัดภัยต่างๆ 12 เป๋นก๋านบรรเทาความเจ็บปวดเป๋นต้น ศรัทธาญาติโยม อันนี้แหละ อานิสงส์เปิ้นมี 12 ประก๋านก่อน ศรัทธาญาติโยม มาแล้ว ศรัทธาญาติโยม ใจ๊เวลาไหว้พระสวดมนต์ แผ่เมตต๋า บอกอานิสงส์แห่งก๋านสวดมนต์ทุกวันทุกวัน ในฐานะเฮาเป๋นจาวพุทธ ศรัทธาญาติโยม เฮาก็ต้องหมั่นไหว้พระ ยอเอาคุณของพระพุทธเจ้า ยอเอาคุณของพระธรรมเจ้า ยอเอาคุณของพระสังฆเจ้านั้น มาปกห่มหื้อเฮานั้น มันก็จะเป๋นมงคลกับตนกับตั๋วของเฮา อี่ป้ออี่แม่จะเอาใผมาเป๋นแบบอย่าง ก็เอาของครูบาอาจ๋ารย์ ครูบาเจ้าศรีวิชัย ครูบานั่นครูบานี้เนี่ย ต้านตังหลาย เปิ้นทำไปกำน้อยกำน้อย น้ำตกใส่ถัง ถังยังเต๋มเนี่ย ถ้าเฮาบ่ทำ มันก็บ่มีเป๋นมงคลกับตั๋วเฮา แต่ทุกอย่างนั้น ถ้าเฮาตั้งใจ๋แล้ว มันก็จะเป๋นมงคลกับตนกับตั๋วเฮา และเป๋นมงคลกับตี้อยู่ตี้อาศัยของเฮา เป๋นต้นนะต้านตังหลาย ญาติโยม วันนี้อาตมาภาพได้รับภารกิจจากต้านพระครูอภิวัฒนวิกรม ต้าน ผอ. ของเฮา เปิ้นก็หื้ออาตมาภาพนี้ จัดรายก๋านวันติ๊ดตั้งแต่เวลาตี 4 เถิง 6 โมงเมื่อเจ๊า เป๋นประจ๋ำทุกวันอาทิตย์ ทุกวันอาทิตย์ต้านก็จะได้พบปะกับอาตมาภาพในต๋อนเจ๊า อาตมาภาพก็จะได้นำอี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม ได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณแบบเนี้ย แล้วก็จะได้นำเสนอข้อคิด กำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าหื้อกับศรัทธา ถ้ามีเวลาอาตมาภาพก็เปิดสาย ถ้าไม่มีเวลาอาตมาภาพก็จะเตสน์มรดกธรรมกำเมืองตี้อาตมาภาพจะเตสน์ในวันนี้ อาตมาภาพจะเตสน์มรดกธรรมกำเมือง จื้อว่ากฤษณางาจ๊างผูกถ้วนสี่ โดยมีเจ้าภาพหลายผู้หลายคน ศรัทธา มีแม่เพน ขาวเตี้ย เป๋นต้น นายอเนกชัย กวิน เป๋นต้น ศรัทธาญาติโยม และก็ป้อไพบูลย์ แม่จรูน ปกปิงเมือง บ้านป่าห้า ตำบลดอยสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ ได้เป๋นเจ้าภาพในก๋านเตสน์ในครั้งนี้ และก็หลาย มีศรัทธาหลายผู้หลายคนตี้อาตมาภาพจ๋ำบ่ได้ ตี้เปิ้นบอกมา ศรัทธาญาติโยม โดยเฉพาะแม่เพน ขาวเตี้ย พร้อมนายอเนกนี่เป๋นเจ้าภาพตั้งแต่ผูกต้นเถิงผูกสุดท้าย ป้อไพบูลย์ แม่จรูน ปกปิงเมือง บ้านป่าห้า ตำบลดอยสุเทพ เปิ้นก็ร่วมเป๋นเจ้าภาพเป๋นครั้งเป๋นคราว บุญกุศลเหล่านี้มันก็บ่ได้หายไปตี้ไหน ต้านตังหลาย แม้นว่าต้านตังหลายนั้นจะทำบุญอุทิศส่งกุศลหื้อกับผู้ตี้เสี้ยงจีวิตไป ลาจากโลกนี้ไป ต้านตั้งจิตตั้งใจ๋ปรารถนาจะเอาบุญกุศลเรื่องนี้นั้น ไปรอดไปเถิงยังจิตตะดวงวิญญาณผู้ตี้ต๋ายไป มันก็จะไปรอดไปเถิง ศรัทธาญาติโยมตังหลาย แม้นว่าบุญกุศลนั้นไปบ่รอดบ่เถิง ยังวาระกรรมนั้นยังบ่เถิงตี้เขาจะได้ฮับส่วนบุญส่วนกุศลตี้บรรดาศรัทธาญาติโยมตี้ทำไป เปิ้นก็จะเก็บไว้ เมื่อเสี้ยงบุญเสี้ยงกุศลเสี้ยงกรรมเปิ้น บุญกุศลนั้นก็จะไปตัดส่องหน้าคนตี้ต๋ายไป แม้นว่าคนตี้ต๋ายไปนั้น ต้านตังหลายได้ไปเกิดเป๋นเทพบุตรเตวดา มันก็จะย้อน บุญกุศลนั้นก็จะย้อนมาเถิงตั๋วเฮาตี้เฮาตั้งใจ๋ทำ บ่มีอะหยังตี้เฮาทำแล้วจะสูญเปล่า ต้านตังหลาย เพราะศรัทธาญาติโยม เฮาปลูกลำไยก็ดี เฮาทำอะหยังก็ดี เฮาใจ๋ใส่ดูแล มันก็จะได้ผล ได้หน่วยได้ผลออกมา หื้อเฮาได้เชยชมเป๋นต้น ญาติโยมต้านตังหลาย ถ้าเฮาเจื้อกำพระพุทธเจ้า เฮาเจื้อกำครูบาอาจ๋ารย์ ถ้าเฮาเจื้อกำป้อกำแม่เนี่ย มันเป๋นมงคลนะต้านตังหลาย อย่างก๋านหื้อตาน ตานธรรมหาคนนี้ ตานธรรมหาคนนี้ ต้านตังหลาย ก็มีในครั้งพุทธกาลนะเนาะ มีเมื่อสมัยป้อเศรษฐีแม่เศรษฐีเนี่ยเนาะ ป้อเศรษฐีแม่เศรษฐีเนี่ย เปิ้นเป๋นคนศีลคนธรรม เปิ้นเป๋นคนทำบุญสุนตาน งานตี้ไหนมีหมด ต้านตังหลาย แต่ป้อเศรษฐีเนี่ย ต้านตังหลาย เปิ้นได้ทำผิดหน้อยเดียวบ่ได้ แต่ป้อเศรษฐีแม่เศรษฐีเนี่ย เปิ้นมีลูกอยู่สองคน เป๋นลูกแม่ญิง ก็จื้อว่านางเอ้ยและนางอี่เนี่ย ต้านในธรรมมหามูลนิพพานสูตรหั้นน่ะ อี่ป้ออี่แม่เปิ้นฮู้ลอ แต่คนหนุ่มๆ นี่อาจจะบ่ฮู้ ศรัทธาตังหลาย อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม อนิจจังทุกขังอนัตตา เฮาเกิดมาแล้ว เฮาก็ต้องตั้งหน้าตั้งต๋าทำบุญสุนตาน ทุกคนนั้นจะต้องมีก๋านจากโลกนี้ไป ป้อเศรษฐีนี่เปิ้นกิ๋นเปิ้นตาน เปิ้นได้สั่งลูกสอนหลานเปิ้น ลูกหลานเปิ้นก็เจื้อฟังกำป้อกำแม่ลอ ป้อเศรษฐีแม่เศรษฐีนี่ก็ได้เสี้ยงจีวิตต๋ายไป ต๋ายไปแล้วไปอยู่ตี้ไหนต้านตังหลาย ต๋ายไปแล้วไปอยู่ตี้ป่าเห้วป่าจ๊า ฮับตุ๊กข์เวทนาอยู่ในป่าเห้วป่าจ๊า อยู่ในป่าเห้วป่าจ๊า โอ้ ก็กึ๊ดว่ากูก็ทำบุญ แต่ว่ามันจะเป๋นกรรมอะหยังล้ำมาเหลือ กูยังบ่ได้ฮับของกิ๋นของตานตี้กูได้สร้างไว้ ต้านตังหลาย ป้อเศรษฐีก็มาระนึกเถิงสิ่งเหล่านี้ ก็กึ๊ดใจ๋ได้ว่า โอ้ ในเมืองคนเนี่ย กูมีลูกสาวอยู่สองคนเนาะ อยู่ตี้ในเมืองคน ก็เลยไปเข้ากำฝัน ลูกสาวสองคน นางเอ้ยนางอี่ ต้านตังหลาย สองคนปี้น้องสะดุ้งตกอกตกใจ๋ว่า โอ้ อี่ปี้ เปิ้นฝันหาอี่ป้อ ปี้มันก็เปิ้นฝันหาอี่ป้ออี่แม่น้อง ฝันว่าจาใด อี่ป้ออี่แม่ว่าได้ต๋ายไปแล้วฮับตุ๊กข์เวทนา เสื้อบ่มี ผ้าบ่มี ข้าวบ่ได้กิ๋น อยู่ในป่าเห้วป่าจ๊าฮับตุ๊กข์เวทนา อี่ป้ออี่แม่เปิ้นก็บอกว่า บ่มีใผจะแก้ได้ บ่มีใผจะจี๊บอกได้ นอกจากต๋นตั๋วพุทธเจ้าอย่างเดียว เนี่ย ถ้าเฮาเจื้อกำพระพุทธเจ้า เจื้อกำป้อกำแม่ เจื้อเรื่องเวรเรื่องกรรมเนี่ย ต้านตังหลาย เฮาอยู่แบบสบาย อาตมาภาพเกยอู้กับป้อไพบูลย์ แม่จรูญ ปุกปิงเมืองนี่ เกยอู้กับศรัทธาญาติโยมตี้เกยมาหาอาตมาภาพ ป้ออ้ายแม่น้อยเขาก็ดี ตี้แม่ริม ถ้าเฮาบ่มีจะบุญเก่าบุญเก่า เฮาคงจะบ่ได้พบ เฮาคงจะบ่ได้เจอกั๋น ต่างคนก็ต่างอยู่ ก็เฮาได้มาเจอกั๋น เพราะเป๋นบุญกุศลตี้เฮาได้ทำ จาติแล้วปางแล้ว ตี้เฮาได้ทำไว้ มันเถิงเจอกั๋นจาตินี้ ลูกสาวสองคนก็เลยตื่นเจ๊ามา ก็ได้ไปเก็บข้าวตอก เก็บดอกไม้ เขาเก็บข้าวตอกดอกไม้ไปหาพุทธเจ้า พระพุทธเจ้าหันว่าสองสาวก็ได้ฮู้เลย ก็เลยถาม พุทธเจ้าก็เลยว่า โอ้ มันเป๋นกรรม เวรจาติปางก่อน คือป้อของสูเจ้าเขาเนี่ย ได้ผิดศีลผิดธรรม น้อยผิดศีลบ่ได้ เลยฮับศีลแล้วบ่เอาศีลนั้นน่ะ ไปประพฤติปฏิบัติ ไปประพฤติปฏิบัติ เพราะฉะนั้นอยากหื้อป้อหื้อแม่ของเจ้าสูเจ้าเขาน่ะ ก็ปากั๋นไปตานธรรม สองคนปี้น้องก็ถามว่าธรรมหยัง ก็เปิ้นบอกเตี้ย อาตมาว่าธรรมมหามูลนิพพานิสูตร ตี้ตุ๊ลุงยองจึงเตศน์เมื่อเจ๊าเนี่ย ต้านตังหลาย สองคนปี้น้องก็เลยไปจ้างบัณฑิตนักปราชญ์สมัยก่อน ต้านตังหลาย ไปจ้าง แล้วเอามาไว้ตี้บ้าน ยังจะเถิงวันศีลเนี่ย ด้วยอานิสงส์ตี้จะตานหื้อป้อแม่ ก็ได้เอานำ เอาป้อเอาแม่นะ เกิดเป๋นเตวบุตร เอาแม่เกิดเป๋นเตวดาอยู่สวงจั๊นฟ้าปู้น ป้อแม่ตี้ขึ้นไปเกิดเป๋นเตวบุตรเตวดาก็เลยมาบอกลูกเต้า ลูกเต้าก็เลยฮู้ ต้านตังหลาย อันนี้แหละ ตี้เฮาได้คุณงามความดีน่ะ เฮาทำไปแล้ว เฮาอาจจะบ่หัน หาว่ามีใผฮู้ ก็มีเตวบุตรเตวดาเปิ้นฮู้เปิ้นหัน ตี้เฮาสร้างคุณงามความดีกับบรรดาครูบาอาจ๋ารย์เป๋นต้น ต้านตังหลาย อย่างอาตมาภาพเนี่ย ต้านตังหลาย ได้อยู่กับจัดรายการกับต้านพระครูอภิวัฒนวิโกมา โอ้ มาเมินนักแก่ ก็ได้ฮับความใจ๋ใส่ดูแลจากต้าน ผอ. ได้ฮับความใจ๋ใส่จากดูแลครูบาอาจ๋ารย์ตี้เป๋นเปื้อนสหามิกตวยกั๋น ได้ฮับเอาใจ๋อุปถัมภ์จากบรรดาศรัทธาต้านผู้ฟังตังหลาย เมื่อมีก๋านมีงานต้านผู้ฟังน่ะ โอ้ ต่างบ้านต่างจองตี้ฮู้จักอาตมาภาพก็ดี ตี้ฟังอาตมาภาพก็หลั่งไหลกั๋นมา วัดหนองเหียงก็เจริญ เพราะคลื่นสีขาวเฮาเนี่ย ศรัทธาญาติโยม อย่างตึงวันตึงวันเนี่ย ศรัทธาญาติโยม อาตมาภาพก็ได้ฮับความเมตต๋าจากสายบุญต่างๆ สายบุญตี้เกิดขึ้นเนื่องจากวัดอาตมาภาพโดนพายุนะ ปั๊ดเอาหลังคา โอ้ บ่ได้ใหม่แล้วเน่อ ศรัทธาญาติโยม ศาลาหลังนี้นะ แต่อาตมาภาพก็เลยเอาออกตางเฟซว่าปิดฮับก๋านสมัคร ก๋านบริจาค วันหน้าค่อยว่ากั๋นใหม่อะ โอ้ ก็สายบุญของอาตมาภาพก็ขอขอบพระคุณแม่จงดีอำเภอฝางนี่ แม่จงดีอำเภอฝางเนี่ย ต้านตังหลาย เปิ้นอยู่ฝาง บ่ฮู้จักค่าหน้าค่าต๋าอาตมา หันกั๋นในเฟซนะ เปิ้นโทรมาหาตางต้านพระครูอภิวัฒนวิกรม มาขอเบอร์อาตมาภาพ แล้วก็ติดต่อมาตางอาตมาภาพ เปิ้นเป๋นสายบุญ โอ้ สายบุญของแม่จงดี อันนี้เปิ้นว่าเป๋นคนบุญนะ ถ้าเฮาบ่มีบุญเฮาก็บ่ได้ทำนะ ลำพังปี้น้องศรัทธาญาติโยมตางอำเภอฝาง ว่าเปิ้นจะทำหื้ออาตมา เปิ้นก็บ่ฮู้จัก ก็มีแม่จงดีเนี่ย จงดีเชื้อกันเนี่ย เป๋นสะพานบุญหื้ออาตมาภาพ ตี้ร้านแม่จงดี เปิ้นปากั๋นไปกิ๋นไปตาน เพราะแม่จงดีเป๋นคนศีลคนธรรม เป๋นคนใจ๋บุญ บ่ใจ้จ้วยอาตมาต๋นเดียว จ้วยหลายผู้หลายต๋นต้านตังหลาย เปิ้นได้ส่งปัจจัยหื้อถวายหื้ออาตมาภาพ เป๋นจ๋ำนวนเงิน 7,000 บาทเน่อ ปี้น้องสายอำเภอฝาง โดยมีหลวงป้อต้านพระครู เจ้าคณะอำเภอฝาง เปิ้นก็ฮอมมาต้านตังหลาย อาตมาภาพหันจื้อ และก็ขอขอบพระคุณอนุโมทนากับคุณโยมปานี ปัญโญเนี่ย สายบุญของแม่จงดี เปิ้นฮอมมา 1,000 บาท ตี้เปิ้นส่งมาหื้ออาตมาภาพ ขอขอบคุณอนุโมทนา ความจริงแม่จงดีเปิ้นก็เขียนรายจื้อมาหื้อนัก ต้านตังหลาย แต่อาตมาภาพได้ทยอยอ่าน ตี้วันติ๊ดผ่านๆ มานักแล้ว ก็ขอขอบพระคุณสายบุญแม่จงดีเน่อ เชื้อกันนี่นะ ได้ร่วมทำบุญเป๋นจ๋ำนวนนัก เป๋นเงิน 7,000 อาตมาภาพก็ไปซื้อเมทเฮนซิต ไปซื้อหั้น บ่าเดี่ยวนี้รอถวายอย่างเดียว ถวายนี่ก็รอโควิดมันหายก่อน อาตมาภาพก็ยังนิมนต์ตุ๊เจ้าตี้ออกรายก๋านวิทยุมา แล้วเฮาก็ฟังธรรมะไปก่อน เฮาก็ฟังธรรมะเปิ้น จัดวันค่ำเลยนะ ศรัทธาญาติโยมเนาะ อาตมาภาพก็จะหาข้าวเลี้ยงศรัทธาญาติโยม ใก้วัตถุตั๋วนั้นก็ฟังตุ๊ตั๋วนั้นต่อ คน 10 นาที 20 นาทีเนี่ย จัดเปื้อเป๋นก๋านฉลองกูลของคลื่นสีขาวเฮา อันนี้กึ๊ดไว้นะ แต่จะได้จัดบ่ได้จัด หัวถ้าโควิดมาบ่ได้จัดละ ศรัทธาญาติโยม ก็อยู่ไปเนาะ เนี่ย อนุโมทนาต้านสายบุญของอาตมาภาพ แม่จงดี อำเภอฝาง ป้ออ้าย แม่น้อย แม่ดี แม่น้อย แม่หยวกนี่ แม่ครูยา แม่เพ็ญคำ โพธา แม่เฮียะ เป๋นต้น แม่จิรพันธ์ โมป้อเนี่ย ป้อบุญธรรม โป่งหนอง แม่เทียมจันทร์เนี่ย เที่ยงใจ แม่เทียมจันทร์ บ้านเวียงป่าเป้า ป้อสำราญ แม่ฟอง ลำปางเนี่ย ป้อบุญตาน สามยอด แม่นงรัก พิษทองจา แม่พา หมื่นใจ แม่พองศรีเขาเนี่ย แม่เพ็ญ ต้าจ้าง ป้อสำราญ หนูเผือกเนี่ย ตางบ้านโฮ่งเนี่ย เปิ้นเป๋นสายบุญ ถ้าอาตมาภาพบ่มีคนเหล่านี้นะ ต้านตังหลาย บ่มีใผฮอมอะ เพราะเปิ้นจะมากั๋นยากละ เปิ้นไปฮอมคนเหล่านั้นคนเหล่านี้ หมู่เหล่านี้ก็เอามาฮอมหื้ออาตมาภาพ เนี่ย ถ้ามีกับหมู่นี้ ถ้ามีคนฮอมก็บ่ได้หมดศรัทธา มันต้องอาศัยเปิ้งบุญกุศลซึ่งกั๋นและกั๋น เนี่ย อาตมาภาพขอขอบพระคุณกับศรัทธาญาติโยมตี้เอ็นดูสงสารวัดหนองเหียง ซึ่งเป๋นวัดบ้านนอกเนาะ ต้านศรัทธาญาติโยมเนาะ อาตมาภาพก็บ่ใจ้ตุ๊เจ้าโด่งดังหยัง ก็อาศัยศรัทธาครูบาอาจ๋ารย์ ขึ้นสีขาวเฮา อาศัยปี้น้องศรัทธาญาติโยมของเฮา ขณะนี้เวลาก็โป้ไปตี 5แล้วนะ ศรัทธาญาติโยม หัวใจ๋พระพุทธศาสนาของเฮาต้านตังหลาย ทุกอย่างนั้นก็มีหัวใจ๋ คนก็มีหัวใจ๋ต้านตังหลาย สัตว์เดรัจฉานก็มีหัวใจ๋ ในพระพุทธศาสนาเฮาก็มีหัวใจ๋เหมือนกั๋น หัวใจ๋พระพุทธศาสนาเฮามีสามอย่าง สามประก๋าน นึ่ง บ่ทำความชั่วทั้งปวง สอง ทำความดีให้ถึงพร้อม สาม ทำจิตใจ๋บริสุทธิ์ผ่องใส เนี่ย หัวใจ๋พระพุทธศาสนาของเฮา หัวใจ๋คนเฮาก็หัวใจ๋ตั้งหน้าตั้งต๋าฮักษาศีล ตั้งหน้าตั้งต๋าหื้อตาน และก็ฮักษาศีลและภาวนาเนี่ย ศรัทธาญาติโยม อันนี้หัวใจ๋ของคนเฮาจะต้องมุ่งตังนี้ แล้วก็จะทำหื้อเฮาเนี่ยมีแต่ความสุขความเจริญ เป๋นตี้เคารพนับหน้าถือต๋า และเฮาก็จะเป๋นคนเจื้อง่าย ศรัทธาญาติโยม ถ้าเป๋นคนเจื้อง่ายก็จะเป๋นตุ๊กข์ยาวไปเหมือนกั๋นนะ และจะไปเป๋นคนมักง่าย เป๋นต้น พุทธเจ้าเฮาสอนหื้อหมู่เฮาต้านตังหลาย บอกว่าหื้อเฮามีสติ และเฮามีปัญญา ถ้าเฮามีสติและเฮามีปัญญาเนี่ย ต้านตังหลาย ก็เฮาก็จะอยู่ด้วยความรอดพ้น เฮาอยู่ด้วยความไม่ประมาท เฮาก็จะมีความสุขตลอดกาล เฮาจะไปเอามีความสุขเบื้องต้นและตุ๊กข์เบื้องป๋าย เฮาพยายามกึ๊ดพิจารณาหื้อดี สิ่งปัจจุบันบ่าเดี่ยวเนี่ย เจื้อง่ายระวังหื้อดีเน่อต้านตังหลาย ถ้าเจื้อง่ายนี่ระวังหื้อดีเต๊อะ เป๋นตุ๊กข์เนี่ยต้านตังหลาย หัวใจ๋พุทธศาสนาว่า ไม่ทำความชั่วทั้งปวง ความชั่วก็คือความบ่ดีอะต้านตังหลาย คือความบ่ดีอะ ความบ่ดีตี้เกิดขึ้นในภาวะปัจจุบัน อี่ป้ออี่แม่ก็ตึงฮู้ตึงหันอยู่ละ ความตี้เกิดขึ้นในภาวะปัจจุบันเนี่ย เพราะฉะนั้นคนเฮาเนี่ยต้านตังหลาย เปิ้นก็แบ่งหื้อคนเฮานั่นน่ะ มีเกิดมาในรูปแบบของชีวิตของความเป๋นมนุษย์ตี้เฮาจะต้องเกิดมาพบปะทุกวี่ทุกวัน เปิ้นว่า นึ่ง มืดมา มืดไป สอง สว่างมา มืดไป สาม มืดมาสว่างไป สี่ สว่างมาสว่างไป คนเฮาเนี่ยมีสาม มีสี่ประก๋านกั๋นนะ คือว่าบ่ทำความชั่วทั้งปวง ความชั่วนั้นมันคือหยัง บ่ใจ้ว่า โอ้ อยู่ๆ เอาละกุยไปตี๋เปิ้น เตี้ยหอน ชั่วนั้นมีหลายชั่วนะต้านตังหลาย กรรมนั้นก็มีสามกรรมเลย กายกรรม วจีกรรม มโนกรรม คนเฮาทุกวันปัจจุบันเนี่ย อาจ กรรมนั้นตัง ร่างก๋ายเฮาอาจจะบ่ได้ไปตี๋ไปต่อยเปิ้นก็ดี เฮาอาจจะบ่ได้ไปลักเปิ้นก็ดี เฮาอาจจะใจ๊จ่ายเป๋นบาปตางวาจ๋า ส่วนมากคนนี่จะเป๋นบาปตางวาจ๋านักต้านตังหลาย ใจ๊วาจ๋าอู้กระทบกระแทกเปิ้น หื้อเปิ้นได้ตุ๊กข์ใจ๋ อาตมาภาพถามคนหลายคนแล้ว สะใจ๋เนี่ย ถามว่าสะใจ๋หยัง สะใจ๋ได้ด่ามัน เนี่ย สะใจ๋ได้แจ้งมัน อันนี้มันเป๋นบาปนะต้านตังหลาย เนี่ย เฮาทำบาปโดย บางคนก็ติ้ว สาไปวัด ไปเถิงอะระหังสัมมาสัมพุทโธ ออกวิหารมาแจ้งเปิ้นแล้ว โอ้ เนี่ย ต้านตังหลาย บุญตี้เฮาทำมานะ หายไปมันจัดหนัก เพราะฉะนั้นบรรดาศรัทธาญาติโยม กรรมนั้นเฮาทำโดยบ่ฮู้ตั๋วก็มี คนเฮานั้นมีหัวจิตหัวใจ๋กั๋นกู้กู้คนๆ เฮาก็ต้องใจ๊สติและปัญญาควบคุมมันไป รถมันยังมีเบรกต้านตังหลาย รถเครื่องก็มีเบรก รถอะหยังก็มีเบรก ถ้าเฮาบ่ใจ๊สติบ่ได้นะ คนเฮาต้องมีสติ ต้องมีปัญญาเบรกมันไว้ ฮู้โขดแล้วก็อย่าไปอยู่ต่ออารมณ์มัน แล้วก็จะเกิดเรื่อง และก็เกิดปัญหาต๋ามมาเป๋นต้น หัวใจ๋พระพุทธศาสนาคือไม่ทำความชั่วทั้งปวง สอง ทำความดีให้ถึงพร้อม เนี่ย ทำดีให้ถึงพร้อม อย่างบรรดาศรัทธาญาติโยม สะพานบุญของอาตมาภาพ แม่จงดีฝางนี่เป๋นต้น แม่จงดีเชื้อกั๋นเนี่ยนะ บางครั้งก็จะเจออารมณ์ตี้เป๋นวาจาตี้มาสอดแนม เนี่ย เปิ้นจึงโทรมาหาอาตมาภาพ สู้ ในเมื่อเฮาตั้งใจ๋ทำแล้ว มันก็จะเป๋นบุญกับเฮา สายบุญตังหลาย ตี้เปิ้นได้นี้ แม่น้อย แม่หยวกเขาเป๋นต้น แม่ป้ออ้ายแม่น้อยเขา โอ้ นัก เนี่ย เปิ้นตั้งใจ๋ ถือเฮาสร้างตั้งใจ๋ทำความดีให้ถึงพร้อม แล้วเฮาจะบ่เอาความชั่วนั้นมาเกิ้งเฮา จะไปท้อ จะไปถอย เมื่อเฮาสร้างคุณงามความดีเนี่ย อาตมาภาพเป๋นก๋ำลังใจ๋หื้อกับญาติโยม กับบรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออกของเฮา ต้านผู้ฟังตังหลาย ทำจิตใจ๋บริสุทธิ์ผ่องใจ๋ ผ่องใส เรื่องจิตเรื่องใจ๋นี่ก็สำคัญนะ ศรัทธาญาติโยม จิตใจ๋เฮาเศร้าหมองเนี่ย โอ้ มันยาก มันยากแต๊ๆ เน่อ ศรัทธาญาติโยม ยาก ยากแต๊ๆ ทำหื้อจิตใจ๋เฮานี่นะ เพราะฉะนั้นเรื่องจิตใจ๋เนี่ย ถ้าเฮา จิตใจ๋เฮาดี จิตใจ๋เฮานี่ก็อย่างอื่นนั้นก็จะบ่เกิดขึ้นกับเนื้อกับตั๋วเฮา อย่างอาตมาภาพได้ฮับก๋ำลังอกก๋ำลังใจ๋ อย่างต้านผู้ฟังเฮาตังหลาย ทุกท่านทุกคน บ่ว่าละอ่อน บ่ว่าคนใหญ่ เมื่อ 2-3 วันก่อนนั้นก็ไปเตสน์ธรรม สองตี้ลวดๆ บ่ว่าไป ศรัทธาเปิ้นก็ขออาตมาภาพก็ไปสนองศรัทธา อย่างวันนี้ก็ว่าจะไปงานศพบ้านห้วยน้ำขาว บ่ได้ไปมา ศรัทธาญาติโยม มีเหตุตี้จะต้องบ่ได้ไป เพราะว่ามีศรัทธาเปิ้นจะมาหาหมด เปิ้นตั้งใจ๋มานะ เฮาหนีไปฮับตานก็อิดเหง้าเน่อ ศรัทธาญาติโยมนะ สุมานะ เฮาจะเป๋นต้องอยู่รอ เปิ้นคนเฒ่าเปิ้นต้องจะต้องวันมาตี้ลูกหลานอยู่นะ ต้านพระครูอะ จะเป๋นได้อยู่ ทีแรกตั้งใจ๋ไปละ แต่บ่ได้ไปละ แล้วก็เปิ้นก็จะมาตัดไม้ตี้วัดโดย ศรัทธาญาติโยมเนาะ อาตมาภาพก็ได้ก๋ำลังใจ๋จากต้านผู้ฟังตังหลายทุกสาขา ทุกตี้ทุกแห่ง หลายตี้ ตางเฟซก็มี ต้านอาจ๋ารย์ตะวัน ชัยกุแล อันนี้ฟังจากปู๊นบ้านแม่ ต้านตังหลาย อันนี้ฟังจากปู๊นนครสวรรค์ เนี่ย ฟังเสียงของเฮาว่า เสียงดีภาพดีมากเน่อต้านพระครูเนี่ย ฟังจากตาคี โยมสรินทิพย์ บุญเลิศ ฟังจากกรุงเทพฯ สายผล กันทยวง ฟังจากบ้านโฮ่ง ต้านตังหลาย ฟังจากบ้านโฮ่ง อันนี้แม่ติ๋มฟังจากแม่วาง อันนี้อนุโมทนาสาธุโตยเปิ้นฟัง อันนี้ฟังจากปู๊นสุพรรณบุรี ต้านตังหลาย ฟังจากสุพรรณบุรี โยมไปอยู่สุพรรณบุรี เปิ้นจักมาตี้วัด อนุโมทนาสาธุนะโยมเน่อ ทองคำ ทิวงศ์คำ อันนี้ฟังจากละปูน โยมแจ่มจันทร์ ศรีล้อม ฟังจากสันป่าตอง อนุโมทนาลูกเจ๊าแต๊ บุญกำบุญจูเน่อ หื้อลูกอยู่ถ้อยฟังกำ กึ๊ดและปรารถนาสิ่งใดหื้อสมความมุ่งมาดปรารถนา โยมแจ่มจันทร์ ศรีล้อม แม่เอ้ย สุทธิวงศ์ ฟังจากสันทราย แม่เอ้ย สุทธิวงศ์ ฟังจากสันทราย แม่ชวนพิษ อันนี้ แม่ชวนพิษ อนุโมทนา แม่ชวนพิษ ตี้ฟังจากบ้านน่ะ หมู่เนี่ยเปิ้นบ่ได้บอกบ้าน โยมจันทา กองมูล อนุโมทนาสาธุ โยมสุกัญญา แก้วสุยะ ไปหื้อไปกาดอะเนาะ อนุโมทนาสาธุเน่อ ฮักษาสุขภาพเน่อ ไปกาดก็หื้อระมัดระวัง เพราะว่าโรคภัยไข้เจ็บนี่มันเกิดขึ้นได้ทุกขณะ แต่เฮาก็ต้องหื้อระมัดระวัง เฮาจะไปตั้งอยู่ในความประมาท กาดอย่าตกเน่อ ศรัทธาญาติโยม เนี่ย สิ่งเหล่านี้เปิ้นว่ามืดมา มืดไป คนตี้มืดมา มืดไป บ่ฮู้หยังสักอย่าง คนตี้สว่างมา มืดไป บางคนตี้มาดีแล้วก็มืดไปก็มี มืดมาสว่างไป บางคนมาตุ๊กข์มา แล้วก็สว่างไป ฮู้ศีลฮู้ธรรม แล้วก็สว่างมาก็สว่างอยู่ในสถานะตี้ดี เกิดมาก็ดี ไปก็ดี ต้านตังหลาย เนี่ย มันเป๋นบุญเป๋นกุศลกับศรัทธาญาติโยม โอ้ โทรศัพท์หายไปนี่ นี่ โทรศัพท์อาตมาวางนี่ อ๋อ นี่ จะฟังนี่ อาตมาภาพก็ได้อู้กับจ๋าศรัทธาญาติโยม เหลือเวลาแหมสักกำ แล้วก็จะได้ประกาศก๋องบุญก๋องกุศล และได้ประกาศหื้อกับศรัทธาญาติโยม ขอบคุณตางสถานี บัดนี้เวลาจะ 5 โมงแล้ว ศรัทธาญาติโยมลุกได้แล้วก้าเนาะ ลุกแล้วก้าเนาะ ขอบคุณศรัทธาญาติโยมเน่อ แล้วเฮาจะอู้กั๋นช่วง 5 นาที แล้วก็จะฟังธรรมเลยเน่อ วันนี้ธรรมม่วนนะ วันนี้ธรรมม่วน วันนี้ธรรมม่วนนะ โอ้ โยมแม่จันเพญเข้ามาละ อนุโมทนาสาธุ โยมแม่จันเพญ คำโพธา เจ้าภาพตี้จังซื้อธรรมหื้ออาตมาอุดหนุนวัดหนองเหียงโดยตลอด โยมแม่จันเพญ คำโพธา ฟังอยู่ตี้หอพัก อัน โด้ เขาโทรเข้ามา ศรัทธาญาติโยม อันอาตมาภาพปิดนะ โอ้ โยมกัญญาธิวงศ์คำ อยู่ในฟาร์มนะ อนุโมทนาสาธุเน่อ อ้าว โอ้ เข้ามาจะนักนี่ เข้ามา เข้ามา เอา ใผจะโทรก็โทร เอา โทรตี้เบอร์ 082 885 7225 ตังฝางเน่อ เอาตังฝางก่อน ใก้ๆ นี่ฟังเอาเต๊อะเน่อ เนาะ ใก้ๆ นี่เอาต๋อนใก้ 6 โมงก่อน เอา ใก้ๆ 6 โมง อาตมาภาพจะเปิดท้ายนะ เอาตังฝางตังเวียงเนาะ ละปูนก็ได้ เอา ตี้หนามหูเน่อ เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู โอ้ มาละหันฟัง อู้ฟังปุ๊บก็ฟังมาปุ๊บ แม่สีทอน ก็สิแม่สีทอน แม่ปานีเจ้า เออ แม่ปานี ปานี ยังไหว้พระเจอท่านพระครูอยู่เลยเจ้า โอ้ ไหว้พระอีกอะ แม่ อันตื่นก่อนนั้นก่อนนะ เออ แม่ตี 3 นั่นนะเจ้า ตื่น 3 เนาะ เจ้า เออ อาตมาไหว้พระเน่อเนาะ เจ้า ไหว้แหมยัง ไหว้พระ ยินดีนะแม่เน่อ เจ้า เป๋นก๋ำลังใจ๋ท่านพระครู เจริญปอน แม่ปานี เจริญปอน เข้ามา ไหว้สาเจ้าท่านพระครูเจ้า จันติ๊บ แม่จันติ๊บ จันติ๊บ จันติ๊บ เจ้า อยู่เจียงใหม่ ไหว้พระสวดมนต์โดยท่านจั๊บเลยเจ้า เออ ยินดีเนี่ย อนุโมทนา อายุมั่นขวัญยืนเน่อ เจ้า เจริญปอน เจริญปอน คนน้อย คนน้อย ครับ ท่านพระครู ป้อน้อยปาน ครับผม ฟังท่านพระครูอยู่เน่อ โอ้ ลื่นไหลดีแต๊ ต๋อนเจ๊านี่แต๊ เออ เนี่ย มันอากาศดีอะป้อ ได้ก๋ำลังใจ๋จากตังฝางนะกะ ตี้ป้อน้อยเขาฮ้อยหอมนะกะ ครับผม แม่จงดี เชื้อกันทาครับ เออ เชื้อกันทากะ โอ้ อาตมาว่าผิดฮะ เชื้อกันทา เออ ครับผม เออ ก็ฟังแล้วก็ โอ้ เชื้อกัน เชื้อกัน เออ ทา เชื้อกันทา มันตกไปทาน่ะ ครับผม ดีเด้อ ดีละ ดี อนุโมทนาสาธุเน่อ กราบไหว้สาครับ เจริญปอน ครับ สมมาเน่อ แม่จงดี ไปถอนยอดเน่อ เจริญปอน กราบไหว้สาเจ้าท่านครู แม่สีทอนกะ เจ้า อยู่ตี้ไหนวันนี้ วันนี้สีทอน อยู่แม่ของนี่เจ้า โอ้ อยู่แม่ของ อนุโมทนาสาธุเน่อ เจ้า ตะวันจะเข้าไปแอ่วหาเน่อ เออ เดินเจิญเจิญเน่อแม่เน่อ เจ้า เจริญปอน เจริญปอน นมัสการเจ้า จากหลังการแม่สาว อำเภอแม่อายเจ้า แม่หยัง แม่จันสมเจ้า โอ้ แม่จันสม ปี้น้องฝาง ปี้น้องแม่อาย เจ้า เออ ยินดีเน่อ ไหว้พระสวดมนต์โดยแต่แรกๆ นะเจ้า ตื่นมาตี 3 เจ้า โอ้ ได้ยินดี ตั้งให้ดังกั๋นนะ เปิดกั๋นฟังกั๋นไปเน่อ เจ้า เจริญปอนนะแม่เน่อ เป๋นก๋ำลังใจ๋นะเจ้า นมัสการนะเจ้า เจริญปอน เจริญปอน แม่จันสม เจริญปอน เจ้า ไหว้สาเจ้านะครู ฟังอยู่เน่อ อยู่ใน ครับ มาจากห้วยกาญ แม่สายทอง อ๋อ ห้วยกาญ แม่สายทอง ฟังอยู่เจ้า นะเจ้า ยินดีนะแม่เน่อ แล้วก๋ำลังใจ๋เรื่องคนนะเจ้า ขอบคุณ อนุโมทนาสาธุ เจริญปอน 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 ไหว้สาเจ้าท่านพระครู เออ อันนี้ก็เน่อ จากสะเมิงนี่ แม่อุ๊ยอิน แม่อุ๊ยอินเจ้า บ่สบายเจ้า เจ้า ได้ฟังท่านพระครูเจ้าเปิดละ โอ้ วันนี้ได้ฟังบุญนะ อุ๊ยอินสะเมิง เป๋นเมาหัวนะท่านพระครู เป๋นก็ธรรมดาของสังขารเนาะ เจ้า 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 ยินดีนะแม่เน่อ ไหว้สาเจ้า อดเอา อดเอา เจริญปอน อ้าว 082 885 7225 082 885 7225 ถ้าบ่โทรก็จะได้เตศน์ธรรมแล้วนะ เนี่ย เนี่ย ก็เดี๋ยวจะได้ขอบคุณตางสถานีเปิ้นตี้ฮับตี 5 มาฮอน 082 885 7225 เอา โทรมา เอา โทรมา ถ้าบ่โทรก็อย่างนี้นะ อนุโมทนาผู้ตี้ฟังเข้ามาตางเพจ อนุโมทนาแม่ปานีฝาง แม่จันติ๊บเจียงใหม่ ป้อน้อยบุญปั๋นฝาง แม่ศรีทอน ชัยปราการ แม่จัน แม่จันโสม แม่อาย แม่สายทองห้วยกาน แม่อุ๊ยอินสำเมิงเนี่ย ตี้โทรเข้ามาเนี่ย ใผจะโทรก็โทรเข้ามา เอ้า โทรมาเลย 082 885 7225 โทรมา โทรมา โทรมาเน่อ โทรมา เอ้า มาแล้ว เฮ้ย เจริญปอน ครับ ไหว้สาต้านพระครู โอ้ ป้อบุญตัน ฟังอยู่นะต้านเน่อ ฟังก็ไหว้พระตวยกั๋นเนาะ เจดีย์สามยอด ไหว้พระ อยู่ตวยกั๋นอยู่ อนุโมทนานะป้อเน่อ ครับ ก๋ำลังใจ๋นะต้านเน่อ อันนี้ก็สายบุญแหมคนนึ่ง อนุโมทนาเน่อ ไหว้ สา เจริญปอน อ้าว ป้อบุญตัน เอาละ ศรัทธาญาติโยม ตี 5 แล้ว ตี 5 เปิ้นฮับ อ่ะ ปิดก่อน อ่ะ หื้อ ปิดแล้วนะ ปิดแล้วนะ นะ ปิดแล้วนะ ใผโทรบ่ได้ละ ก็อาตมาภาพก็ ก่อนตี้จะเตสน์น้ำเตสน์ธรรมนี่ก็ขอขอบพระคุณอนุโมทนากับเจ้าของสถานีวิทยุตี้ฮับช่วงตั้งแต่ตี 5 เถิง 7 โมงในวันนี้ ตึงหมดตึงมวล 18 สถานีต้านตังหลาย เมื่อคืนซ้ำนักนะ แต่เมื่อเจ๊านี้ 18 สถานี ก็อนุโมทนากับสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 อำเภอสันป่าตอง จังหวัดเชียงใหม่ ขออนุโมทนาสถานีตี้สอง สถานีวิทยุคลื่นธรรมะชุมชนวัดห้วยตองสัก 98.75 อำเภอจอมตอง จังหวัดเชียงใหม่ สถานีตี้สาม สถานีวิทยุเวียงป่าเป้าเรดิโอ 90.00 อำเภอเวียงป่าเป้า จังหวัดเชียงราย สถานีตี้สี่ สถานีวิทยุคณะสงฆ์อำเภอฝางพระบาทอุดม 100.25 อำเภอฝาง จังหวัดเชียงใหม่ และสถานีตี้ห้า สถานีวิทยุมนต์เสียงธรรม วัดบุพาราม อำเภอแม่แจ่ม 106.25 และสถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำปูน FM 103.75 และสถานีตี้เจ็ด สถานีเสียงธรรมจากวัดจันทร์ FM 103.50 อำเภอกัลยาณิวัฒน์ จังหวัดเชียงใหม่ และสถานีตี้แปด สถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน FM 91.50 และสถานีวิทยุ สถานีตี้เก้า สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน FM 92.50 และสถานีตี้ 10 สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าเมืองฝาง จังหวัดน่าน FM 100.75 และสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด FM 90.75 อำเภอฮอด จังหวัดเชียงใหม่ และสถานีตี้ 12 สถานีวิทยุน่านฟ้าเรดิโอ FM 101.75 ตำบลป่าแดด อำเภอเมือง จังหวัดเชียงใหม่ และสถานีตี้ 13 สถานีวิทยุชุมชนคนต้นน้ำ FM 104.50 บ้านโป่งน้ำฮ้อน ตำบลแม่เจดีย์ เวียงป่าเป้า สถานีตี้ 14 สถานีวิทยุดินแดนถิ่นล้านนา FM 103.50 อำเภอสันป่าตอง จังหวัดเชียงใหม่ และสถานีตี้ 15 สถานีวิทยุล้านนาเรดิโอ สบปับ จังหวัดลำปาง FM 95.75 และสถานีตี้ 16 สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาวัฒนธรรมวัดฝายหิน FM 104.50 วัดฝายหิน อำเภอเมือง จังหวัดเชียงใหม่ และสถานีตี้ 17 สถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ FM 103.00 อำเภอเมือง จังหวัดลำปาง และสถานีตี้ 18 สถานีวิทยุ FM 99.50 สถานีวิทยุวิทยาลัยเทคโนโลยีและจัดการ ฝ่ายจัดการ กพภ แม่เมาะ จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ ขออนุโมทนากับเจ้าของสถานีทุกสถานี บุญใดกุศลใดเจ้าของสถานีต้องการและปรารถนา ได้นำเสียงธรรมะจากพระคุณเจ้าครูบาอาจารย์ไปออกเถิงบ้านเถิงจอง ก็ขอหื้อเป๋นบุญเป๋นกุศล ก้ำจูอุดหนุนยังต้านเจ้าของสถานีกู้สถานีเน่อ เอาละศรัทธาญาติโยม อาตมาภาพบ่พักเลยนะ จัดยาวเลย เพราะว่าอาตมาภาพติดนึ่งมาเตื้อง ศรัทธาญาติโยม ติดนึ่งมาเตื้อง ก็อนุโมทนาสาธุโดย แล้วก็ขออนุโมทนาต้านเจ้าภาพก๋านเตสน์ในวันนี้ มีแม่เพ็ญขาวเตี้ย อุทิศส่วนกุศลหื้อกับป้อน้อยปันแม่เงิน และนายอเนกชัยกวิน อุทิศส่วนกุศลหื้อป้อสอนชัยชัยกวิน และแม่จันเพ็ญคำโพธา อุทิศส่วนกุศลหื้อกับเจ้ากรรมและนายเวร และป้อไพบูลย์ แม่จรูญ ปกปิงเมือง บ้านป่าห้า ตำบลดอยสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ อุทิศบุญกุศลหื้อกับเจ้ากรรมนายเวรเน่อ ศรัทธาญาติโยม ป้อน้อย ป้อหนาน ป้ออาจ๋ารย์แก้ววัดตี้ได้เป๋นเจ้าภาพ ก่อนตี้จะได้เตสน์น้ำเตสน์ธรรม ก็ขอขอบพระคุณไปยังสายบุญจากอำเภอฝาง โดยแม่จงดี เชื้อกันทา เจ้าของสะพานสายบุญของอาตมาภาพ เนื่องจากได้เป๋นเจ้าภาพ ได้เป๋นสายบุญตี้ได้จ้วยเหลืออาตมาภาพ ตี้ได้เป๋นผู้ได้ไปบอกกล่าวเนื้อนาบุญ ไปบอกกล่าวในยังวัดหนองเหียง เอาบุญของวัดหนองเหียงไปแจกไปจ่ายหื้อศรัทธา ศรัทธาญาติโยมก็จ้วยกั๋นฮอม บัดนี้วัดหนองเหียงตี้หลังคาปึ้ง บัดนี้เรียบร้อยแล้วเน่อ ศรัทธาญาติโยม อาตมาภาพตุ๊เจ้าวัดหนองเหียงก็ขอขอบพระคุณกับคลื่นสีขาวทุกคนทุกท่าน ตี้ได้จ้วยกั๋นบริจาค ถ้าอาตมาภาพตันก็จะได้เจิญศรัทธาญาติโยมเนาะ ตี้ได้สิ่งตี้ได้กิ๋นได้ตานครั้งนี้ก็ขอเป๋นบุญเป๋นกุศลกับก้ำจูอุดหนุนกับสายบุญของแม่จงดีเชื้อกันเน่อ เชื้อกันทา แม่จงดีเชื้อกันทา ตี้ได้เป๋นสายบุญหื้ออาตมา และขอบคุณคุณโยมปราณีปัญโญ ได้ร่วมทำบุญตักสายบุญของแม่จงดีแหม 1,000 บาท อนุโมทนา ตลอดเถิงศรัทธาตี้ตังฝั่งอาตมาภาพได้อ่านไปนัก แล้วติ๊ดตี้แล้ว ก็ติ๊ดนี้ก็จะอ่านตังของท่านพระครูอภิวัฒนวิกรม ตี้เปิ้นได้ฮับมาจากตังแม่อายเน่อ ศรัทธาญาติโยม มีตี้จะหลายซองนี่ แต่เปิ้น เอ๊ะ มันหายไปไหน ได้จะหนีกั๋นมาเนาะ อนุโมทนากับแม่เขียว ชัยกุยแร บ้านห้วยน้ำขาวนะ ร่วมทำบุญเป๋นก้าน้ำก้าไฟหื้ออาตมา และนางสาวโสภา ชัยกุยแรนะ ร่วมทำบุญในครั้งนี้ตวยเน่อ อนุโมทนาสาธุตวย อนุโมทนาสาธุ แม่ร่าเจริญกูล บ้านสันหิน อนุโมทนากับศรัทธาป้อบุญตัน แม่แสงล่า บ้านป่าไร่ สายบุญของอาตมาภาพ ยังเจดีย์สามยอด ได้ไปบอกบุญกุศลกับศรัทธาญาติโยม ได้ร่วมทำบุญกับอาตมาภาพ 500 บาท และแม่แว่นแก้ว กุณากอง บ้านเจดีย์สามยอด และแม่จิตตา อินเทา ร่วมทำบุญกับอาตมาภาพซองนึ่ง ขออนุโมทนาสาธุเนาะ ป้อไพบูลย์ แม่จรูญเน่อ ตี้มาเกือบกู้ติ๊ดเนี่ย เปิ้นมาแอ่ว แม่เกศแก้ว หน่อแก้ว บ้านป่าแดง ตำบลบ้านหลวง อำเภอแม่อาย จังหวัดเจียงใหม่ ร่วมทำบุญกับอาตมาภาพแหมนึ่งซอง และแม่แก้วน้อย คุณธนา บ้านป่าแดง แม่อาย จังหวัดเจียงใหม่ ร่วมบริจาคกับอาตมาภาพนึ่งซอง 100 บาท แม่บุญมานพ ผิวคำ พร้อมด้วยลูกหลาน ร่วมทำบุญกับหลังคาอาตมาภาพแหม และป้อดวง แม่คำโผง สังกิต พร้อมด้วยครอบครัวป่าแดง แม่อาย และป้อสำราญ สายบัว บ้านป่าแดง ตำบลบ้านหลวง อำเภอแม่อาย ร่วมทำบุญกับอาตมาภาพ ขออนุโมทนา และอนุโมทนาขอบคุณสายบุญทุกท่าน ตี้ได้เป๋นสายบุญหื้ออาตมาภาพ คุณแม่จงดี เชื้อกันทา อำเภอฝาง ป้ออ้ายแม่น้อย อำเภอแม่ริม แม่น้อย แม่หยวก แม่ครูยา แม่เพ็ญ คำโพธาเนี่ย แม่จิรพันธ์ ตังเวียงป่าเป้านะ หมู่ป้อ ตลอดเถิงป้อบุญธรรม โป่งหนอง แม่เทียมจันทร์ แม่ฟอง ลำปาง ป้อบุญตัน สามยอด ป่าไร่นะ แม่นงรัก พิษทองจา ตังบ้านโฮ่ง แม่ผ่องศรี ตังบ้านโฮ่งเหมือนกั๋น และแม่เพ็ญ ต้าจ๊างเนี่ย และลุงสำราญ หนูเผือก โอ้ นี่เปิ้นเป๋นคนไทยเนอะ ผมจะช่วยท่านพระครู เปิ้นก็เป๋นสายบุญแต๊ อนุโมทนาสาธุ ผมฟังท่านพระครู ผมมีความสุข เออ อาตมาภาพก็ดีใจ๋เนอะ ดีใจ๋เนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพจักได้เตสน์น้ำเตสน์ธรรม มีจื้อว่า กฤษณางาจ๊างผูกถ้วนสี่ กฤษณางาจ๊างผูกถ้วนสี่นี้ คราวตี้แล้วนั้น ศรัทธาญาติโยม ลูกของแม่หม้ายนั้นก็ได้ขอกับเวลากับว่า ได้ไปแอ่วงานมาแล้ว ได้มีจิตสำนึกว่าได้อยู่กับแม่ ดูแลแม่มาพอสมควรอายุเนาะ ก็ใค่อุปัฏฐากอุปถัมภ์ป้อของเปิ้น สองแม่ลูกนั้นก็ได้ไปวัดอาห้วยตี๋นจ๊าง แล้วก็ได้อู้จ๋าแล้ว นางกฤษณาลูกของแม่ม่ายก็ได้นำไปเซาะหาป้อของเปิ้นตี้อยู่ในป่าหิมพานต์พญาจ๊าง ไปเถิงก๋างป่าและศรัทธาญาติโยมก็ยังบ่เถิงตี้ป้อเปิ้นอยู่เตื้อ นางกฤษณาก็ไปเถิงในป่าแล้วไปเซาะหาป้อเปิ้น ค่ำในนอนหั้นต้านตังหลาย ก็มีเตวดาก็ตวยปกปักฮักษายังนางกฤษณา นางสาวกฤษณานี้ไป จะไปพบป้อเปิ้นในพูกนี้หรือ ก็บ่ฮู้ อาตมาภาพก็เจิญบรรดาศรัทธาญาติโยมต้านผู้ฟังตังหลาย ตี้ได้สดับรับฟังมรดกธรรมกำเมืองตั้งแต่เวลาตี 5 นี้เป๋นต้นไป ก็ตั้งอกตั้งใจ๋ฟังเน่อ แล้วอาตมาภาพจะได้สรุปเนื้อเรื่อง และปั๋นปอนหื้อศรัทธาญาติโยม หื้อกับศรัทธาญาติโยมได้สดับรับฟังต่อไป ตั้งอกตั้งใจ๋ ณ บัดนี้เน่อ ปี้น้องศรัทธาต้านผู้ฟัง ยกมือไหว้เน่อ ยกมือไหว้แล้วเนาะ ป้ออุ๊ยแม่อุ๊ยยกมือไหว้แล้ว เอ้า เจ้าภาพก็ยกมือไหว้เน่อ แม่เพ็ญเน่อ ตั้งอกตั้งใจ๋ ณ บัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับธรรมเตสนาเถิงกฤษณา จักผูกถ้วนสี่ล้วนตี้บ่ได้กะลา อันจักกล่าวเถิงนางหน่อเนา กฤษณาต๋นองอาจ อันเดินเข้าป่าไม้ดงไพร ตวยต๋ามฮอยตี๋นจ๊างใหญ่ เปื้อจักเซาะหายังป้อแก่นไตรปิตา ต๋ามหนตางใหญ่กว้าง ก็ไปพบฮอยตี๋นจ๊างมากหลวงหลาย นางก็คะนิงใจ๋ฮอยตี๋นจ๊างอันเน่อ ก็เป๋นอันใหญ่อันน้อย เป๋นฮอยตี๋นมากหลวงหลาย ในป่าหิมพานต์ตี้นั้น ต้านก็กล่าวจี๊เป๋นปฏิบัติ อันว่าฮอยตี๋นจ๊างงามตั๋วใหญ่ แม่นจักใจ้ฮอยตี๋นป้อกู นางก็เตียวต๋ามก๋าง บ่มีตั๋วใดแต๊ใด กูจักอำมาย มาวัดฮอยดูก่อนเต๊อะ ว่าอั้นแล้ว นางแก้วก็อำมายมาวัด ก็บ่ผิดแผกตางใด เป๋นปกติดังเก่า เหมือนจักวัดไว้ตี้หัวตี๋นนั้นแล สุริโย อันว่าพระสุริยาอาทิตย์ก็ตกต่ำแล้วเสีย เขาก็กันทะตอน นางก็ไปนอนอยู่ตี้ต้นไม้ใหญ่ อันเป๋นพุ่มใหญ่งามดี กิ่งสาขามีมวลมาก นางยกมือไหว้วันตาว่า เตวดาเตวบุตรเจ้าตังหลายมวลหมู่ อันอยู่ใต้ตาไม้หิมพานต์ ข้าขอสุมาวันไหว้วัน ขอเจ้าจุ่งมาฮักษายังข้าม่อนน้อยอยู่สวัสดี อย่ามีอันตรายตกตอด อย่าหื้อได้ปะหื้อได้ไปรอดยังป้อเองต๋น ข้าขอโป๋งอดโต้ษ จักขึ้นอยู่งาบไม้ไปบน นางก็สมาทานเอาศีลแปดและศีลห้าแปด แล้วก็กดแกดเข้าไปสู่ป่าไม้ ก็ลวดหลับไปหั้นแลนา รัตติยา ในก๋างคืนนั้นโส เตวดาเจ้าก็ลวดคะนิงอันนางผู้นี้นาวิเศษ จักเดินเตสานถีเป๋นเพี้ยนมาแต่ก่อน มีศีลบ่ผ่อนเสียต๋น จักกตัญญูกตเวที บ่วิถีบ่ขาด เป๋นบุคคลนา ตังหลายหาได้ยากนักหนา ปฏิบัติต๋นบรรดาตั้งแต่น้อย ปานยอดใสเรียกว่าคนดี ควรมีใจ๋กุณาเผื่อแผ่ฮักษาจีวิตแก่องค์นาง เนรมิตเป๋นละมั่งคำ ตั๋วองอาจฮักษาตี้คนมอย นางนอนบ่หื้อสัตว์สิ่งก่อนมากั๋นหยาบ เสือร้ายหากหนีไก๋ บ่มีภัยอันใดมาใก้ ก็เป๋นบุญนางนัดตายตี้ถ้ำนั้นแลนา รัตติยากลางคืนนั้นเล่า ใสปะปุ้งขึ้นมา นางก็ลงจากต้นไม้ใหญ่ เอาน้ำถ้วยนาและยาสีฟันเป๋นกิจก๋านมาบ่ขาด ตั้งแต่น้อยจ๋นเป๋นสาว นางก็สุมไฟนึ่งข้าว สุกแล้วก็ดีงามก็เอาไปปู๋จาเตวะโบเตวดาต๋ามเถื่อนกราบไหว้ ซึ่งกำดีตี้นั้น นางก็หันละมั่งคำตั๋ววิเศษ อันเตวดาตะแหลงเปตหื้ออัน นางก็นิ่งใจ๋ว่าละมั่งตั๋วแน่ เป๋นยอดละมั่งตังหลาย หรือว่าเตวดาตะแหลงก๋ายกับเปต เปื้อมาฮักษาต๋นเปิงจะแล เมื่อนิ่งใจ๋สนิท นางแก้วก็เอาข้าวตอกดอกไม้ปู๋จาเตวดาต๋น ก็เปตมีวรรณาผิวพรรณวิเศษ เป๋นละมั่งตั๋วงาม ขอกราบเจ้าต๋นพญาเนื้อ อันต้านได้ฝากเปื้อฮักษา ขอกุณาหื้อได้จ้วยตั๋วข้านี้ จื้อว่านางกฤษณา อันตวยต๋ามหาป้อเจ้า ซึ่งเป๋นจ๊างใหญ่ในป่าหิมพานต์ ข้าจึงได้เดินตางมารอดในป่าไม้ต๋นเดียวประมาณ 15 วัน เตลอดจ๋นมาตี้นี้แลต้านเหย ตี้นั้นพญาละมั่งตั๋วองอาจกล่าวซึ่งนางนาฏกฤษณา ดูรา นางผู้งามยิ่ง อันกำผาถนาเจ้า ก็ขอหื้อสมฤทธิทุกประก๋าน อย่าได้มีใจ๋ผานกึ๊ดยาก จึงก้อยตวยต๋ามตาง ต๋ามหลังข้าจักนำไปสู่ตี้อยู่ป้อแห่งเจ้าในป่าหิมพานต์ ละมั่งก็นำนางเดินไปสน ก็มีวันนั้นแลนา สุริโย อันว่าพระอาทิตย์ก็ตกต่ำไป นางแล้วก็จวนนางกฤษณาขึ้นสู่อยู่ตี้หิมป่าไม้อันหนา เนรมิตไว้เครื่องครัวนอน ตั้งสลีหมอนและผ้าห่ม หื้อนางอยู่ได้หลับนอนแลนา ก๋านเถิงเวลารุ่งเจ๊า เนรมิตข้าวน้ำอาหารตังหลาย หื้อนางกิ๋นได้บริโภคเมียดแล้ว เดินตอดตางไก๋บ่ใจ้อาประมาณได้ 7 วัน จึงรอดเมืองแก้วยอด ยอดจ๊าง อันมีนามมาจื้อว่าสุวรรณา ปัญหาตั๋วใหญ่แลนา ละมั่งตั๋วนั้นจึงกล่าวซึ่งนานาว่า ดูรานางเหย ผู้มีศีลใสสะอาด ฐานะตี้นี้เป๋นตี้อยู่แห่งป้อเจ้า จุ่งปฏิบัติต๋ามคุณป้อ อย่าโศกเศร้าหมองใจ๋ หากมีภัยจุ่งบอก ข้าจักออกมาจ้วยแลนา กั๋นว่าละมั่งกล่าวจ๋าดังนั้นนา ละมั่งแก้วก็ลวดหายไปละ นางใส่ใจ๋อยู่ตี้อั้น แก่หมู่จ๊างมากมวลมี นางก็หันยังขี้เยี่ยวตังหลาย เหยือกหญ้าตังหลายก๋องก่อ นางก็ไปเผียวและไปปัดหื้อดูสะอาดงามต๋า ก๋านสุริยาจักดาใก้ค่ำ นางก็พร่ำฮู้ปะญาแห่งต๋น อันว่าจ๊างตังหลายบ่เกยอ่านคน แต่ก่อนมันก็เข้าเตี้ยงจักหยับหื้อต๋าย โดยฮู้ต๋นใส่ไปเอด ฮู้เตี้ยงกาสุมรณา บัดตันได้หันป้อเจ้า คนเล่าก็ว่าข้านี้ต๋ายองค์ ข้าจึงจักติเตียนกล่าวตันกับให้นานา นางกึ๊ดแล้ว นางแก้วก็ขึ้นไปอยู่ตี้มางไม้อันมีร่มกว้างใหญ่ ตั้งสัจจะอธิษฐานฮักษาศีลบ่ขาด กระตำหาบุญปฏิบัติบรรดาแม่เจ้า อันเป๋นแห่งเครื่องแห่งความดี สัจจะมีเตี้ยงมั่นบ่ด่วนดั้นขาด จิวัง เตวดาตุหันว่าเตวดาตังหลายอยู่ตี้หั้น มีใจ๋แผ่กว้างกำสัจจะแต๊บ่สงสัย ขอเตวดาต๋นนา ฮักษายังต้นไม้ใหญ่ จุ่งอย่าจ้องเป๋นหูและต๋า เตวดามุตุแก่กา อย่าจ้องเป๋นตางนั่งนงคาน ก็เข้าไปอยู่กวางไม้บ่หื้ออา จังอั้นก็มีแล โส สุวรรณายะปุญโญ อันว่าพญาจ๊างต๋นจื้อว่าสุวรรณปัญหา ก็ปะมริวารตังหลาย มีจ๊างงาไฟ จ๊างงาไฟนำหน้า ขจาจ๊างยกงาปาติกัน เสียงเนื้อนั้นมีก้องในแห่งห้องป่าหิมพานต์ ตี้นั้นจ๊างงาไฟใจ๋กล้าไปก่อนหน้า จ๊างสุวรรณราชา ก็สาบกิ๋นนาพิษแผก นึกแปลกๆ ใจ๋ต๋นเตี้ยงจักปิ่นกิ๋นคนแน่มัน มันจึงกล่าวแก่จ๊างตังหลาย ดูราเปื้อนเหย มวลมากแก่คนบ่เกยได้กิ๋นสาบเหม็น บัดนี้ขี้เยี่ยวก็หมดใสสะอาด มันเตี้ยงเป๋นมนุษย์ จัดเข้ามาในป่าหิมพานต์นา จุ่งจ้วยกั๋นมังจิวา แต่ก่อนตี้นั้นจ๊างตังหลาย ตังศัตรูสะสางเยียะผาด ต่างก็เอางาฟาดตี้ดินจ๊าง ดินตั๋วประกาศซึ่งจ๊างตังหลาย ดูราต้านตังหลาย มวลหมู่สูจุ่งดาฟัง อันว่ากิ๋นดังเหม็นสาบ เป๋นมนุษย์จาติ มันบ่เป๋นสัง อย่าไปจวนกั๋นลองแลน จุ่งปากั๋นเข้าหลับตี้นอนแดดเตอ รัตติยากลางคืนตี้นั้น จักดาแก่ดุ้งใส่ปาปุ้งขึ้นมา อันเตวดามวลหมู่อยู่ก๋างป่าไม้ กึ๊ดเหิดไปมา หื้อพญาจ๊างนั้นได้เจ็บกะยาป่วยไข้ บ่ได้ไปแอ่วขอกิ๋น พญาจ๊างกล่าวแก่จ๊างตังหลาย ดูราเปื้อนตังหลายเหย เออ โอ้ย เจ้าตั๋วเจ็บแสบไหม้อ่อน บุบไหม้แสบสันขา จักไปหากิ๋นก็บ่รอด จักจอดพักก่อนแลนา สูจุ่งปากั๋นไปหาอากิ๋นเปิงใจ๋เต๊อะเน่อ ภิกขเว ดูราตังหลาย ต๋นมีศีลใสวิโรจน์ จักมาโปรดจ๊างสากเกือกแก้วมงคล ได้ปบลูกต๋นเป๋นต้านเตวดา จึงดั้นเข้าใจ๋เดินไปดมกลิ่นยกงา วิ่งไปมาดังอุ่นเหนือและอุ่นใต้ ต๋ามพุ่มไม้กวาวงวงปาด และจะแอ่นเถิงต้นไม้ตี้นางนอน ยกหัวขึ้นปาดกะไม้หลงหลาย ตี้นั้นเตวดาต๋น ง่ายจิ่งอย่าจ้องเป๋นหู พญาจ๊างดูเยี่ยมปอ หันนางหน่อกฤษณา นางก็เอาข้าวตอกมาเร็วรีบ เอาผ้ารัดนานาปู๋จา พญาจ๊างต๋นป้อถูกต้องกะยา ก็มีวันนั้น ส่วนว่าพญาจ๊างกันได้หันนางแก้วยอดกฤษณา จึงมีวาจาถามต่อนางน้อยหน่อ ลุกตี้ใดมา ฮู้ว่าเป๋นเตวดาต๋นนา องอาจจากฟากฟ้าลงมา เหตุสันใดปาอยู่ในงาบไม้ตี้จิ่มไกลตั๋วเอา ตี้นั้นนางนงยายย่อต๋นสะอาด จึงอู้จ๋าไปว่า ข้าแด่ป้อพญาเป๋นเจ้า ข้าเป๋นลูกเต้าแห่งผู้ใด บ่ใจ้เตวดาตี้ไหนอื่น ข้าเป๋นลูกเต้าป้อพญาจ๊างเจ้า นางกลับวันตาเล่าตั้งแต่เก่าตึงไปตี้เมืองสาวัตถี ไปเก็บกิ๋นผักหอมแดงตี้จ๊างใหญ่กาบ และขายสักไว้จะเกิดเป๋นนาง มาตวยหาป้อเป๋นเจ้า พญาจ๊างฟังจุปะก๋าน เมื่อนั้นต๋นพญาจ๊างเผือกขนปอลุก และเยือกตั้งตั๋ว ปิติเตือนจมจื้นยา ง่างลัดเอานางลูกไว้นั้นกล่าวว่า ตะตา ดูว่าลูกฮักเจ้าป้อ กำอันเจ้ากล่าวก็เป๋นเตี้ยงแต๊ดีดี ข้านี้เป๋นป้อแห่งเจ้า อันเฝ้าอยู่ก๋างป่าแดนดง อุ้มลูกต๋นมาจากง่าไม้ลงมา จูบดมบุตราลูกเต้า ต๋ามแต่เก่าแรกเดินมา นางก็ใค่จ๋าป้อเจ้าฟังตุ๊ก ประก๋าน พญาจ๊างเถิงยังต๋นแม่สุขแต่แก่สันใด นั้นก็บอกเล่าปฏิบ่โศกเศร้ากั๋นอันใด นางเกษณาผู้เป๋นคนงามก็กวาดเผี้ยวถือหมดใส่ บ่เต้าแต่นั้นนางก็ไปตักน้ำมาซ่วยตี๋นป้อเจ้า ไอ้นาลอวันดาสุริโย อันว่าพระอาทิตย์ก็ตกต๋ามลับดอยไป พญาจ๊างก็มาล่ำเปิงว่า บัดนี้เถิงกาลาจ๊างตังหลายจักปิ๊กป้อเข้าสู่ห้อง อ้อเกยนอนกั๋นว่าหันเจ้าสับกิ๋นนางแก้ว ปุตตาก็จักมาเดือดฮ้อนวิ่งเต้นแต่งเอางาแต่งกวนเอาลูกปุตตาขึ้นไปกะไม้บ่หื้อจังได้ตันหอน แล้วก็เอางวงลัดเอานางน้อยหน้าเกษณาขึ้นอยู่งะไม้ใหญ่ เกษณาก็มีหั้นแลนา นิทธิตัง หกถ้วนสามนิดในตานยังบ่ไปแจ้ง เตสนาจักกล่าวยาวไป อันอาจ๋ารย์เอาอาป้อน้อยป้อหนาน ผู้ฟังตังหลายอย่าฟังเจ็บแข้งและปวดขาหัวเข่า ฟังไปผูกนาก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยมตังหลาย อาตมาภาพได้เตสน์น้ำเตสน์ธรรม มรดกธรรมกำเมืองจื้อว่ากิษณางาจ๊าง จบไปแล้วในผูกถ้วนสี่ อี่ป้ออี่แม่ ธรรมกิษณางาจ๊างนี่มันบ่ยาวบ่สั้น มอกฟังมอกม่วนเนี่ยต้านตังหลาย มอกฟังมอกม่วนเนี่ยเนาะ คราวตี้แล้วนั้น นางกิษณากับแม่ไม้ ซึ่งเป๋นแม่ของนางกิษณาตี้ได้กิ๋นซากผ้าห่มนั้น ได้ไปแล้ว ได้เกิดมาเป๋นนางกิษณาต้านตังหลาย ก็ได้ไปแอ่วก๋านแอ่วงานแล้วปิ๊กมาถามว่าป้อของเฮาจื้อว่าอะหยัง แม่เปิ้นก็เล่าตั้งแต่เก๊าเถิงต้นเถิงจบ แล้วก็ปากั๋นไปตี้สวนไปผ่อซาก หรือว่าไปผ่อหวยตี๋น เอาอะหยังมาวัดเรียบร้อย นางก็วัดเกียมอะหยังไปเรียบร้อย นางกิษณาก็ไปต๋ามตวยหาป้อหาเปิ้น ซึ่งเป๋นสัตว์เดรัจฉาน ซึ่งเป๋นพญาจ๊างสุวรรณ อยู่ในป่าหิมพานต์ปู๊นต้านตังหลาย นางกิษณาก็เตียวค่ำไหนนอนหั้น ผลปรากฏว่าค่ำแล้วก็ไปนอนก็ไหว้กุณเอาเตวดา บอกว่าเตพบุตรเตวดาอันอยู่ ณ สถานตี้ป่าแห่งนี้ จงมาปกห่มรักษายังต๋นตั๋วแห่งข้า จื้อว่านางกิษณา ผู้เป๋นผู้มีศีล เปื้อจะได้ไปตวยหาป้อของตี้เป๋นสัตว์เดรัจฉาน เป๋นพญาจ๊างอยู่ในป่าหิมพานต์ปู๊น อย่าได้มีอันตรายตังหลาย อย่าได้มานี้ก้อย นางแล้วก็ขึ้นไปนอนอยู่บนตี้ง่าไม้ปู๊นต้านตังหลาย ในขณะนั้นก็มีเตวดา ต๋นนึ่ง ก็ได้มาหัน ได้มาฮู้ว่านางกิษณาเนี่ยเป๋นคนตี้หายาก เป๋นบุคคลตี้หายาก เมื่อน้อยๆ เนี่ยก็ได้เลี้ยงดูแม่ของเปิ้นมาจ๋นใหญ่ หน้ากำมัน บัดเดี๋ยวนี้ใค่หันหน้าป้อ ถ้าเฮาบ่ตวยฮักษาอย่างอี้นี่นะ บุคคลเหล่านี้ก็จะหายไป เนี่ยต้านตังหลาย ใผตี้มีความกตัญญูต่อป้อต่อแม่ ต่อครูบาอาจ๋ารย์นี่นะ ตกน้ำบ่ไหล ตกไฟตึงไหม้ เหมือนกับนางกิษณาเนี่ย ลูกแม่ไม้เนี่ย เปิ้นมีความกตัญญูกตเวที เลี้ยงดูแม่ยังบ่ปอ ขนาดป้อเปิ้นเป๋นสัตว์เดรัจฉานยังจะเข้าไปดูแลป้อเปิ้นแหมกำ เตวดาก็ว่า โอ้ บุคคลอย่างอี้หาได้ยากเน่อ ก็เลยปาไปฮักษา เลยแสดงตั๋วเป๋นละมั่งคำ เนี่ยละมั่งคำนะ เฮาก็บ่ฮู้ว่าละมั่งจะเป๋นไอ้นั้นกา อะหยังได้เนี่ย เป๋นจะคุยกั๋น หรือว่าเป๋นกระรอกกา เฮาก็บ่ฮู้เนาะ เมื่อวานได้ธรรมว่าเป๋นละมั่งคำ ฮักษาอยู่ตี้ต้นไม้ตี้หั้น บ่หื้อสัตว์ บ่หื้ออะหยัง บ่หื้ออะหยังมาใก้มาไก๋ ก็เป๋นใจ๋เนี่ย เสือก็มาตังนั้นต้านตังหลาย จ๋นใก้แจ้ง นางกิษณาก็ลงจากต้นไม้มา นึ่งข้าวเป่าไฟ ล้างหน้าล้างต๋า เป๋นแบบว่าเหมือนกับอยู่ตี้เมืองคน เปิ้นศรัทธาญาติโยม นึ่งข้าวสุกแล้ว อาหารสุกแล้ว ก็ได้นำมาปู๋จากุณของเตวดา ก็ไปหันใส่ละมั่งคำตั๋วนี้ โอ้ นึกว่าเป๋นละ คงจะเป๋นเตวดา ก็เลยเอาข้าวตอกพระผายละมั่งนั้น ละมั่งคำนั้น และได้ปู๋จากุณเปิ้น ได้กล่าวว่า ขอขอบคุณเตพบุตรเตวดา แม่พระธรณีอันฮักษายังป่าไม้ตี้ อันฮักษาต้นไม้ตี้นี่ ตี้ข้าพเจ้าได้มาพักได้มาอยู่ตี้นี่ อย่าได้เป๋นบาปเป๋นกรรมเน่อ ข้าพเจ้าขอปู๋จากุณ เอาข้าวอาหารตี้ทำเสร็จแล้ว ปู๋จากุณเปิ้น เนี่ย ต้านตังหลาย คนเฮาเจ้นสมัยปางเก่านั้นไปกิ๋นข้าวตี้ไหน เปิ้นใส่ข้าวเจ้าตี้ลอ อาตมายังใส่อยู่นะ แบบเหมือนอย่างตุ๊ลุงยองว่านะ อาตมายังใส่อยู่ แต่คนบ่าเดี่ยวบ่ค่อยใส่กั๋นละ อ่อนรุ่นหลังๆ บ่ค่อยใส่กั๋นละ นางกฤษณาก็ใส่ข้าวเจ้าตี้ ปู๋จาข้าวเจ้าตี้ ก็ทำหื้อ หันแลละมั่งคำก็หันอั้น เลยอู้กับนางกฤษณาว่า เฮาจะปาเจ้าเนี่ยไปหาป้อแห่งต๋น ซึ่งเป๋นพญาจ๊างสุวรรณะ ตี้อยู่ป่าหิมวันต์ หื้อเจ้าตวยต๋ามหลังข้าไป กิ๋นข้าวอิ่มหนำสำราญเรียบร้อยแล้ว อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยมต้านผู้ฟังตังหลาย กิ๋นอิ่มหนำสำราญ นางกฤษณากับละมั่งคำแล้วก็ปากั๋นไป ข้ามแพะข้ามป่า ข้ามห้วยข้ามหนอง ข้ามดอยไป มีรถยนต์เตียวหนึ่งเดียว แนมก็บ่ว่ากั๋นนะ เพราะนางนี่เป๋นต๋นบุญต้านตังหลาย ข้ามห้วยข้ามดอยได้ 7 วันต้านตังหลาย 7 วันพดในป่าหิมพานต์ เวยเหมือนลิเกหั้น พดป่าหิมพานต์ เปื้ออี่ป้ออี่แม่ นางกฤษณาก็หันฮอยตี๋นจ๊างเบอะเบอเบินเบอ อ้อ อันใดเป๋นอันเบาฮอยตี๋นจ๊างลอ มันเป๋นตี้อยู่จ๊าง พญาจ๊างตังหลาย มีจ๊างงาไฟ เป๋นจ๊างนำหมู่จ๊างตังหลายไปเซาะเวียกหากิ๋น ก็ไปหันขี้ตี้หันเยี่ยว นางกฤษณาก็เผี้ยวปัด แล้วก็เอาไม้มาวัดฮอยตี๋นจ๊างเหมือนกับตี้เกยทำไว้ต้านตังหลาย ผลปรากฏว่า อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยมตังหลาย วัดฮอยตี๋นจ๊างนี่นะ โอ้ วัดเหมือนตี้เริ่มต้นมาเลย เหมือนตี้เริ่มต้นมาเลยต้านตังหลาย เหมือนตี้เริ่มต้นมา วัดฮอยตี๋นจ๊างเหมือนตี้เริ่มต้นมา โอ้ อันนี้ฮอยตี๋นจ๊างป้อข้าเนี่ยก็เลย เหล็บบุกเหล็บวักก็ว่า โอ้ ค่ำมา ก็เลยขึ้นไปนอนบนง่ามไม้ก็ไหว้คุณเตวดาขออนุญาต พาเตวบุตรเตวดาตังหลาย ต้านตังหลาย ก็เสกสะลีเสกตี้นอนก่ะ หื้อนอนอยู่นั้นสบายสบาย เนี่ย คนบุญลอต้านตังหลาย เนี่ย ยังมีแต่คนจ้วย คนดีเป๋นเนี่ย ยังก็มีจ้วย เพราะนางเนี่ยเป๋นคนตี้มีความกตัญญูต่อป้อต่อแม่ ฮู้จักคุณป้อคุณแม่ตี้เลี้ยงดูเฮามา แม้จะเป๋นสัตว์เดรัจฉานก็ต๋าม ต้านตังหลาย ในขณะนั้นก็มีจ๊างอะ จ๊างสุวรรณะ สาบกลิ่นคนว่า เอ๊ะ บ้านเฮาหยัง ตี้อยู่เฮาเนี่ยหยังสะอาดสะอ้าน สาบเหมือนว่ามีกลิ่นคนเนี่ย เอ๊ะ เนี่ย ก็นางก็เอา จ๊างน่ะก็เอางวงเซาะกลิ่น เลยจ๊างงาไฟว่า โอ้ ไป เอาไปเซาะของกิ๋นก่อน ก็ว่าคนตี้ไหนจะมานี่นี่หั้น แต่ก่อนก็สาบกะขี้กะเยี่ยว ฮะ กูนี่สาบกะขี้กะเยี่ยวเด้อ ก็ปากั๋นไปหากิ๋นต้านตังหลาย อยู่มาวันนึ่ง ต๋อนแหมวันนึ่ง เตวดาก็ได้ดลจิตดลใจ๋ทำหื้อจ๊างสุวรรณะเจ็บแข้งเจ็บขา แจ้งมาก็เลยบอกหมู่จ๊างตังหลายว่า ไปเซาะหากิ๋นเต๊อะ ข้านี่เจ็บแข้งเจ็บขา บ่สามารถเดินได้ กลิ่นดังคนนั้นก็เข้ากลิ่นพญาจ๊างสุวรรณหั้นอยู่ เข้า เดี๋ยวเขาไปเซาะ ไปหาอาหารแล้ว จ๊างสุวรรณก็เซาะหาว่ากลิ่นนี่มาจากไหน เตียวไปเตียวไปเตียวมา เอางวงเซาะสูดไปมา ก็ได้ปะสะกิ่งต้นไม้แล้วก็เลยหนีไปต้านตังหลาย เอางวงขึ้น แล้วก็ไปหันใส่นางกฤษณาเนี่ย ก็ถามไปถามมาบอกว่า โอ้ ต้านพญาจ๊าง เฮาเนี่ยเป๋นลูกเต้าของต้านนะ พญาจ๊างก็ถามตั้งแต่ต้น นางก็เล่าว่า แม่ของเปิ้นน่ะได้กิ๋นซากผ้าห่มตี้จ๊างคายออกมา แล้วก็เกิด แล้วก็ปามา แล้วก็เกิดมาเป๋นเปิ้นน่ะ พญาจ๊างสุวรรณนั้นได้ยินอย่างอั้นต้านตังหลาย โอ้ ก็เลยฟั่งเอาลูกเปิ้นมากะ มาหอมดุมเอางวงฮับมา อู้จ๋ากั๋นอยู่กั๋น ณ สถานเนี่ย จ๋นมันเวยขนาดต้านตังหลายก่ำลังมีความสุข ค่ำมาปอดีละ ค่ำมาปอดีละ ศรัทธาญาติโยม ค่ำมาปอดีแล้ว ก็เกิดว่า โอ้ ถ้าจ๊างหมู่นั้นมาก็จะยุ่งย่อยแล้วเนี่ย ก็เลยเอานางนี่ขึ้นไปไว้ตังบนต้านตังหลาย ขึ้นไว้ตังบน ฮู้เรื่องฮู้ราวเรียบร้อยแล้ว หมู่จ๊างตังหลายก็ปิ๊กมาค่ำมาต้านตังหลาย อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม ธรรมเรื่องกฤษณางาจ๊างผูกถ้วนสี่ จบตัดตี้นี่ โอ้ เป๋นตี้เสียดาย เต๊ดแหมผูกดีก้า ป้ออุ๊ยแม่อุ๊ย แม่เพ็ญว่าอย่าเต๊ดแหมผูกดีก้า ใส่ยอดเน่อ เต๊ดแหมผูกดีก้าเนาะ โอ้ เรื่องกฤษณายาจ๊างนี่ อยู่กับป้อได้วันนึ่ง ค่ำมาก็ขึ้นไปวัดตี้หั้น นางกฤษณาเนี่ยตี้อยู่ในพงไม้นั่นน่ะ จะอยู่อย่างใด จะฮักษาอย่างใด นางกฤษณาเนี่ยอยู่กับป้อแม่นะ ไปตักต้นไม้ เอาน้ำมาล้างเต๊า ล้างแข้งป้อเปิ้นไง ค่ำมาก็ซ่วยแข้งซ่วยขาป้อเปิ้นแล้วก็ขึ้นไว้บนแง่ไม้เหมือนเก่า นางกฤษณานี่จะเป๋นจาใดนั้น อาตมาภาพนั้นบ่สามารถตี้จะได้ฮู้ได้ ผูกถ้วนห้านั้น ก็เจิญอี่ป้ออี่แม่ปี้น้องศรัทธาต้านผู้ฟังตังหลายนั้น ฟังผูกห้าต่อไปติ๊ดหน้าเนาะ ถ้ามีเวลา ก็อันนี้ก็เจิญปี้น้องศรัทธาญาติโยมต้านผู้ฟังฟังผูกถ้วนตี้ห้าต่อไป วันนี้อาตมาภาพอยู่วัดเป๋นปกตินะศรัทธาญาติโยม เพราะว่าทีแรกว่าจะไปศพบ้านห้วยน้ำขาว บ่ได้ไปละ ก็เลยจะจ๋ำเป๋นต้องหื้อตุ๊รองเฮาไปละ เพราะว่าจะมีคนมาหาเนาะ อนุโมทนาขอบคุณโยมสมศรีใจบุญตี้ฟังอาตมาภาพ โยมโสภาชัยกิแร นิกร นออินตา วารี นันทนัท เอาลูกเจ้า อนุโมทนาสาธุ อันนี้ผ่อตางเฟซตางไลน์ ใผจะผ่อตางเฟซตางไลน์ก็บอกมา อนุโมทนาเนี่ย ฟังติ๊ดหน้าต่อไป ธรรมะอาตมาภาพยังมีอยู่นะ อยู่ศรัทธาญาติโยม อนุโมทนากับเจ้าภาพแม่เพ็ญคำโพธิ์ แม่เพ็ญคำโพธาก็แม่น แม่เพ็ญขาวเตี้ยก็จะแม่นหมดเน่อ อุทิศสาธุกุศลหื้อป้อน้อยปาน แม่เงินเน่อ นายอเนกชัยกวินก็อุทิศสาธุกุศลหื้อป้อสอนชัยชัยกวินต่อไป แหมกำก็เอาปอนเน่อ ญาติโยมอาตมาภาพก็เหลียวไปเหลียวมาก็ 35 นาทีละ แหมกำก็ฟังตุ๊เจ้าต๋นต่อไป ฟังกับอาตมาภาพต๋นต่อไป ก่อนตี้จะจากปี้จากน้องจากศรัทธาญาติโยมนี่ก็ขอขอบพระคุณศรัทธาสายบุญของอาตมาภาพแหมกำนึ่งเนาะ คนเปิ้นทำความดีก็ขอบคุณแม่จงดี เชื้อกันทา และป้ออ้ายแม่น้อยแม่ริม แม่น้อยแม่หยวก แม่ครูยา แม่เพ็ญคำโพธา แม่จิรพันธ์ โมป้อ ป้อบุญธรรมโป่งหนอง แม่เทียมจันทร์ แม่ฟองลำปาง ป้อบุญตันสามยอด แม่นงรักพิษทองจา แม่พาหมื่นใจ แม่ผ่องศรี ปัญญา แม่เพ็ญต้าจ๊าง ลุงสำราญหนูเผือก ตี้เป๋นสายบุญหื้ออาตมาภาพ จ๋นอาตมาภาพเยียะก๋านสำเร็จตี้วัดหนองเหียง ก็ต้นบุญกุศลตี้อาตมาภาพได้ทำนี้ ก็ขอไปก๊ำจูอุดหนุนศรัทธาญาติโยมทุกท่านทุกคน ก็เถิงเวลาตานเฮาก็จะเอิ้นหมู่นี้แหมกำเป๋นสายบุญเนาะ ทองพูนวรรณหลวงเข้ามา อนุโมทนาสาธุเน่อ โทรเข้ามาเน่อ ศรัทธาญาติโยม เอา เปิดสายละ 10 นาทีสุดท้าย 15 นาทีนี่ เปิดสายหื้อศรัทธา ปากี้ได้เปิดสายหน่อยเดียว เอาสายรวมเลย 082 885 7225 082 885 7225 โทรเข้ามาได้เน่อ เอา ใผโทรก็โทร แม่น้อยแม่หยวกอยู่ไหน ตื่นแล้วกา บ่ตื่นกา โทรมา เอาคนใหม่โทรมาก็ดี อนุโมทนากับเจ้าของสถานี คุณลุงนิรันดร์ ปันดอนตอน ตี้มาแอ่วหาอาตมาภาพนะเนาะ เอ้า โทรเข้ามาเน่อ ภาคนี้โทรมาได้ เอ้า ถ้าบ่โทรก็จะลาแล้วนะ เอ้า โทรเข้ามา โทรเข้ามา 082 885 7225 โทรเข้ามาได้เนาะ ถ้าบ่โทรก็จะอู้ธรรมะต่อนะ ถ้าบ่โทรก็จะอู้ธรรมะต่อในนับหนึ่งสามนั่นเน่อ อ้อ 082 885 7225 เอ้า โทรมาสายแรก เจริญปอน ไหว้สาท่านพระครูครับ โอ้ ปี้น้องน่านว่าจะดอยวันนี้ ฟังชัดเจนดีครับ ม่วนดีเนาะ มีสาระประโยชน์ดีครับ เข้าใจ๋ง่ายดีครับ อ๋อ ปี้น้องน่าน ครับ ขอบคุณเน่อป้อหนานเน่อ ฟังแล้วก็ม่วนอกม่วนใจ๋ ในศีลกิ๋นในธรรมมันก็ โอ้ เอ้ย น่ากาเนาะ ยินดี อยู่ตลอด ยินดีป้อหนานนะ ครับ เจริญปอน ขอให้ มั่นใจ๋ ครูเขาอยู่ดีมีสุข อายุมั่นยืนยาวนะครับ ขอให้อย่าตกใผเบียดเบียนครับ ขอบคุณ เจริญปอน เจริญปอน สายตี้สอง เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่สุแก้ว ศิลาพร แม่สุแก้ว ศรีเตี้ย อ๋อ ยินดีนะแม่สุแก้วเน่อ อ๋อ ได้ไหว้พระ ได้ฟังธรรมโดยท่านพระครูแต่เจ๊าแล้วนะเจ้า ยินดีนะแม่เน่อ เจ้า ติดต๋ามตลอดเน่อ สาธุเจ้า เจริญปอน เจริญปอน ไปเจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน บ่ไก๋ บ่ไก๋ แม่อุ๊ยอวน ฮะ ลุกกี่โมง อุ๊ยอวน เจ้า ฮะ ลุกกี่โมง โอ้ ลุกก็มา ลุก 12 โมงไปแล้ว เออ ได้ยินสวดวะ เปิ้นสวดอะ ได้ยิน จะสวด จะไหว้พระ จะหยังสวดหมดอะ เออ บุญรักษาแม่เน่อ เจ้า เจริญปอน อุ๊ยอวน คนดอยหล่อ สันติสุข เจริญปอน แม่สายพิณ เจ้า แม่สายพิณมา เอา เจริญปอน เจ้า ไหว้สาเจ้า อันนี้แม่สุบ้านล่องเน่อ แม่สุ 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 แม่สุบ้านล่อง เวียงป่าเป้า เจ้า ฟังอยู่เน่อ โอ้ ธรรมอันนี้ม่วนดีเนาะ ม่วนดีเนาะ ม่วนสั้นม่วนยาว เจ้า ม่วนนะ ฟังติ๊ดหน้าต่อไปเน่อ เจ้า ฟังกั๋นแม่ ตึงฟังกู้ตี้เลยเจ้า เจริญปอนนะแม่เน่อ เจ้า ขอกำลังใจ๋เน่อ ขอบคุณ เจริญปอน แม่สุพรรณ ไหว้ สาเจ้า อยู่ตี้ไหน โอ้ อยู่ไก๋ ตำบลป่าห้าน่ะ แม่จรูน แม่จรูน เจ้า ได้ฟังดีก่ะ ฟังก่ะ ฮะ ฟังตั้งแต่เจ๊าแล้วเจ้า ไหว้พระนี่เนาะ เจ้า ไหว้พระโตย ป้อไพบูลย์ไปไหน ตื่นละ ป้อไพบูลย์จ๊ะ เออ ยังบ่ตื่นเจ้า เจ้า โอ้ เนี่ยเจ้า โอ้ แม่ตื่นเจ๊าได้ เจ้า อยากฟังเสียงเนี่ย เออ ยินดีนะแม่เน่อ เป๋นก๋ำลังใจ๋หื้อกั๋นมาตลอด ขอบคุณนะแม่เน่อ ก๋ำลังใจ๋นะเจ้า ขอบคุณ แม่จรูน แม่จรูน เจริญปอน สาธุเจ้า เจริญปอน โอ้ แม่จรูนเปิ้นมาแหกเกือบกู้ติ๊ดอะ เจริญปอน ไหว้สาเจ้า ฟัง ฟังอยู่เน่อ แม่ฟอง กี้ได้ยินแล้วนะแม่ฟอง เจ้า ขอบคุณแม่ฟอง เป๋นสายบุญเน่อ เจ้า ไปไหนไกลอยู่นะเจ้าตี้ เออ ยินดีนะแม่เน่อ เจ้า บุญรักษา เจริญปอนนะแม่เน่อ นี่สายบุญอีกคนนึ่ง เจริญปอน เจ้า หั้น แม่น้อมตะแจงเจ้า แม่หยังก่อ แม่น้อมท่าจ๊าง เวียงหนองล่องเจ้า แม่น้อมท่าจ๊าง เวียงหนองล่อง ฟังแต่เจ๊ามาแล้วกา ฟังแต่เจ๊าละม่วน ม่วนวะ ม่วนดี ชอบเนาะ เจ้า ชอบฟัง ฟังกู้ต๋นกู้องค์ ฟังกู้ต๋นกู้องค์ ยินดีนะแม่น้อมเน่อ เจ้า สาธุ อนุโมทนาเจ้า เจริญปอน อ่ะ เจริญปอน อั้น ต๊อกแต๊ก ต๊อกแต๊ก อั้น แหงดงเน่อ ป้อสิทธิ์ โอ้ ป้อสิทธิ์ ขวัญใจ๋มาแล้ว ป้อสิทธิ์ฟังตั้งกี่โมงมา ป้อสิทธิ์ แหงดง อ๋อ เริ่มแรกแล้วครับ พอดีลูกตัดพริกเมื่อเจ๊าครับ โอ้ ขอหื้อขายร่ำรวย ร่ำรวยนะแม่ปอเน่อ ไปก่ะ มีโอกาสไปกั๋น ว่าอย่างใด ผูกตี้สามแล้วเนาะ ผูกตี้สามแล้ว เออ ผูกตี้สี่แล้วก่ะป้อ อ๋อ ผูกตี้สี่แล้วเนาะ สี่ละ สี่ละ ฟังแล้วเป๋นจะใด อ๋อ ชัดเจนดีเน่อ ชัดเจนดีเนาะ ครับผม ดีก็มีป้อเขาเป๋นก๋ำลังใจ๋ ขอบคุณนะป้อเน่อ ครับผม เจริญเจริญปี้น้องหางดง เจริญปอน ครับผม กราบไหว้สาครับ อันนี้สันเหมืองเนี่ย ครับผม สันเหมืองเน้นรัก เน้นรักว่าจะได้ สันเหมือง ปี้น้องสันเหมือง ม่วนแต๊ เทศนาอาจ๋ารย์นี่นะ นะ ก๋ำลังม่วนเนาะ ก๋ำลังม่วน ก๋ำลังงานนะกะ ครับ โอ้ บ่จุเสียดายแน่เนาะ บ่จุเสียดายแน่เนาะ นะกะ ติดหน้ากับฟังมวย ขอบคุณตี้เน้นฟังอัดฟังผมเน่อ ศรัทธาญาติโยมก็อดถ้าดาฟังต๋อนต่อไปเน่อ เออ ว่า ถ้าฟังต๋อนต่อไป ถ้าลุ้น ถ้าฟังในโอกาสต่อไป อาทิตย์หน้าเนาะ สัปดาห์หน้า ขอบคุณเน่อ ครับผม ขอบคุณ เป๋นก๋ำลังใจ๋เสมอนะครับ ครับ ขอเป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเน่อ ครับผม กราบไหว้สาครับ บุญรักษา เจริญปอน เน้นรัก ครับ กราบไหว้สาครับ สายบุญมาแล้ว สายบุญมาแล้ว ได้ยินเนาะป้อเนาะ สายบุญ โอ้ ได้ยินจ้าทีอ่ะ ปี้เขาไปไหนวันนี้ ชัดเจนดี ปี้ตื่นละ ครับ ไปเวียด ไปโฮงยามาละ โรงพยาบาลมาละ ไปมาแล้วครับ อ๋อ หลับแล้วเนาะ หลับอยู่ครับ เออ แม่ตื่นแล้ว แม่ตื่นละ แม่นี่ตื่นแล้วครับ ยินดีเน่อ ป้อบุญธรรมเน่อ ครับ บุญรักษา กราบไหว้สาครับ เออ บุญรักษา เจริญปอน เจริญปอน ป้อบุญธรรม สายบุญ สะพานบุญหื้ออาตมาภาพ เป๋นสายบุญหื้อวัด เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า แม่เพ็ญ แม่เพ็ญอีกคนนึ่ง อันนี้แม่เพ็ญคนสู้ชีวิต สายบุญ เจ้า สะพานบุญ เป๋นสายบุญหื้อเฮา เจ้า ฝากชัดเจนให้เข้าใจ๋เฮาครูเด้อ เออ ขอบคุณเน้อ ขอบคุณเน้อ เจ้า แต่เอาคู่ๆ กั๋นเด้อ ต้าน เออ ขอบคุณ เออ ขอบคุณเน้อ เจริญปอน เจ้า เจ้า แม่เพน อ้าว แม่หมาย เจริญปอน คนน้อย คนน้อย เจ้า อยู่ตี้ไหน กราบไหว้สาเจ้า อยู่ตี้ไหน แม่แดง แม่แดงคนเดิม เจ้า หัวไฟ หัวไฟ อาจ๋ารย์ ว่าได้ อาจ๋ารย์ ว่าได้ โคนบ้านแม่เนี่ย มันนี่เนี่ยเป๋นโควิดโคนละ ไป พอดีตี้เปิ้นปล่อยพุ้นละ โคนบ้านแม่เนี่ยมันต๋ายเนี่ย ปอกต๋ายเนี่ย ตี้เปิ้นบ่ปิดหมู่บ้านก่า แม่แดง ฮะ เปิ้นบ่ปิดหมู่บ้านก่า เปิ้นปิดก่า เปิ้นจะปิดวันนี้ละเจ้า โอ้ แต่ว่าเป๋นคนเดียวนะ เป๋นคนเดียว เปิ้นประกวดอะ เปิ้นเอาไปเจาะเลือดตะวา แล้วก็เปิ้นก็ฮู้ผลแล้ว เปิ้นเอาไปหมดแล้วเจ้า แล้วก่อน เปิ้นปิดหมู่บ้าน 14 วัน บ่ได้ไปตี้ไหนละเจ้า เออ เอาเป๋นก๋ำลังใจ๋แม่แดงเน้อ เจ้า แต่ว่าหมู่นั้นบ่เป๋นอะหยังสักอย่างนะ แต่ว่าเปิ้นเป๋นคนเดียวนะเจ้า เออ นั่นก็เป๋น เออ ขอบคุณเน้อ เป๋นก๋ำลังใจ๋แม่แดงเน้อ ฮักษาสุขภาพเน้อแม่เน้อ เจ้า เจ้า เจริญปอน โอ้ น่ากลัวเนี่ย เจริญปอน ไหว้สาท่านครู อยู่ตี้ไหน อุบาสก เออ อยู่สันทราย บ้านโคกหมูป่าครับ โอ้ ในสันทราย อาตมาไปเมินแล้วเน่อปอเน่อ ครับ โคกหมูป่าเนี่ย เออ เปยก่า เมื่อก่อนตุ๊เจ้าอัน เปิ้นจื้อว่าหยังนะ แต่ก่อนมาเฮียนหนังสือตวยกั๋น ว่าโคกหมูป่าหั้นนะ อ๋อ เดี๋ยวนี้เป๋นตุ๊เจ้าใหม่อะ จื้อต้านกิตติกรครับ เออ เมื่อก่อนเปิ้นตี้เปิ้นมีเป๋นคล้ายๆ อย่างคนไทย คนหลวงพ่อ เปิ้นไปอยู่ไหนหมู่ใดบ่าเดี๋ยวได้ หลายโตแล้วนะครับ โอ้ โคกหมูป่านี่นะ อ๋อ แล้วป้อฟังเมินแล้วก่าป้อ เออ ฟังต้านพระครูตึงวันนะครับ อ๋อ บ่ใจ้ตึงวันก่า อาตมามาติดบ่ได้ แม่นแหละ แม่นทุกวันติดอะครับ ทุกวันติดก่า ฟังแล้วเป๋นจาใด ต้านพระครูอยู่วัดไหนก่อ วัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ อ๋อ ครับผม ป้อเกยมาตางนี้ก่อ เกย มันก็เกยผ่านนะครับ ฮะ เกยผ่านอยู่ก่า ครับผม อ๋อ อัน ต้านพระครูเกยมาบ้านโคกหมูป่าเหรอครับ ไปก่า ไปสมัยก่อนนะ เมื่อตุ๊เจ้าตี้เปิ้นเฮียนหนังสือตวยกั๋นเนี่ยก่า บ่าเดี๋ยวเปิ้นไปอยู่ไหนฮู้แล้ว ก็ปะปะไปแล้วล่ะ อ๋อ เปิ้นอยู่ตางปุ้นนะครับ ตางเนี่ยเหรอ ตางเจียงดาวบ่ครับ โอ้ ไปตางเจียงดาวละ เอ้า เปิ้นเก่งกั๋นเนี่ย คนนั้นเนี่ย เปิ้นดูเมื่อดูหมอ อยู่ลำละ อาหาร อ๋อ ครับ แม่นละ เจ้าหาคนเต็ม คนเต็มมาเนี่ย ย้ายไปเมินแล้วครับ เอา ย้ายไปเมินแล้วเนาะ ครับผม บุญฮักษาเน่อ มาแวะเน่อ หนองเหียงเน่อ ครับ หนองเหียงเนาะ เออ หนองเหียงมาแอ่วเน่อ ดอยหล่อครับ ดอยหล่อเนาะ ดอยหล่อ ดอยหล่อ ครับ ครับ เจริญปอน ครับ สันทราย โยมสันทราย เจริญปอน เจ้า กราบไหว้สาต้านพระครูเจ้า อันนี้อยู่ไหน นี่แม่ลายเจ้า โอ้ แม่ลาย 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 เวียงป่าเป้า โอ้ เจ้า เป๋นก๋ำลังใจ๋เน่อเจ้า ขอบคุณนะแม่เน่อ เจ้า กราบไหว้สาเจ้า เจริญปอน เอ้า ตะกี้ พูดเรื่องโรคหมู่นี้นะ ต้านตังหลาย อาตมาภาพก็ไปฉีดยาจะเข็มตี้ 2 ตี้ 7 แล้วเนี่ย ถ้าเปิ้นหื้อไปฉีดก็ฉีดเถอะเน่อ บางคนก็บ่ฉีดก็นักเอียด ก็นักเอียดเหมือนกั๋นเน่อ ตั๋ว ตั๋วมันเน่อ ฮักษาตั๋ว ฮักษาตั๋ว ฮักษาตั๋วมันเน่อ มันก็เหมือนแมงโบ้งนั่นนะ เออ ถ้าเปิ้นพ่นยามันบ่กล้าเข้าแล้วเหรอ ผ่อเอามันพ่นลำไยฮะ มากิ๋นลำไยฮะนะ อู้เล่นไปได้เนาะ ก็แล้วแต่ จิตใผใจ๋มันเน่อ ศรัทธาญาติโยม ขอบคุณเน่อ ศรัทธาญาติโยม แม่มา เหลือเวลาแหมน้อยเดียวดีกว่า จบแล้ว เจริญปอน เจริญ พระครูครับ อยู่ตี้ไหนป้อ ป้อพัดอยู่บ้านห้วยนาไซ หมู่ 4 ตำบลดงดำ อำเภอลี้ จังหวัดลำพูนนะครับ อ๋อ ป้อ เป๋นอัมพฤกษ์อัมพาต ลุกก็บ่ได้ เตียวก็บ่ได้ อ๋อ แหมเข้าแหมออกไปแล้วนะครับ บ้านน้องเมียก็ไฟไหม้บ้านมันเนี่ย โอ้ ยัง ยังเลยครับพระครู เฮ้ย อดเอา อดเอา อดเอาเน่อ ครับ อาตมาเป๋นก๋ำลังใจ๋หื้อป้อเน่อ ครับ บุญ วันนั้นดีมนต์ต้านพระครูมาแอ่วเนาะ เออ เออ ถ้ามีโอกาสเนาะ ครับ ป้ออย่างป้อพัดกา ป้อพัดกา ป้อพัดกา ป้อพัดแก้วล่านะครับ ป้อพัดแก้วล่า อนุโมทนาสาธุนะป้อเน่อ ครับ เจริญปอน เจริญปอน ป้อพัดแก้วล่า ลี้นาทราย เจริญปอน พระเจ้าค่ะพระครู โยมแม่ฟังอยู่เน่อ แม่ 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 แม่ลายเจ้า เออ แม่ลาย แม่ลาย แม่ลายปุ้นเนาะ ไม้สวรรค์เจ้า ไม้สวรรค์ แม่ลาย เมินแล้วเนี่ย แม่ลายบ่โทรมาเนี่ย แม่ลาย ฟังกู้ติ๊กก็จะโทรมาตานเปิ้นเจ้า ไม่ อ๋อ วันนี้ตานนะเนาะ วันนี้ปานใดแม่ เปิ้นนะ อยู่บ้านกับโรคโควิดเจ้า ฮักษาสุขภาพนะแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน เอ้า ปอละเน่อ ศรัทธาญาติโยมเนาะ ปอก่อน อาตมาปิดแล้วนะ ปิดแล้วนะ ปิดแล้วนะ แล้วก็ถ้าฟังพุทธศรีคีรีต่อไป อาตมาภาพก็ขอบคุณป้อหนานประเสริฐจากวัดน่าน แม่สุแก้ว ศรีเตี้ย แม่อุ๊ยอวน สันติสุข แม่สุข บ้านล้อง แล้วก็แม่จรูน แม่ฟอง แม่น้อมต้าจ๊าง ป้อชิดหางดง สันเมืองเน้นรัก ป้อบุญธรรมโป่งหนอง แม่เพ็ญต้าจ๊าง แม่แดงหัวฝาย เออ ฮักษาสุขภาพนะแม่แดงเน่อ สันทราย ปี้น้องสันทราย อันคอกหมูป่า เออ อาตมาไปเมินแล้วเน่อโยมเนาะ ก็ยังได้ก็มาแอ่วตี้หนองเหียงได้ แม่ราย ป้อพัดลี้ อนุโมทนากับแม่ลายเน่อ แม่ลาย แม่ใหม่มาสวรรค์ อนุโมทนาสาธุ อันนี้ติดต๋ามต๋ามตวยมาโดยตลอด สุดท้ายนี้อาตมาภาพขอขอบพระคุณศรัทธาญาติโยมตี้เป๋นสะพานบุญหื้อกับวัดหนองเหียงมาโดยตลอด จ๋นศาลาหลังนี้สำเร็จลุล่วงไปด้วยดี และขอบคุณกับศรัทธานักศีลนักบุญตี้ได้จ้วยกั๋นบริจาคหลังคา จ้วยกั๋นทำจ๋นสำเร็จ บัดนี้เหมือนใหม่แล้วนะศรัทธาญาติโยม อานิสงส์แห่งก๋านตานครั้งนี้ อาตมาภาพก็ขออัญเจิญเตวบุตรเตวดาแม่พระธรณี อันฮักษายัง ณ สถานตี้แห่งวัดหนองเหียงตี้นี่ก็ดี อันฮักษาตี้บ้านตี้จองของต้านได้ จึงมาเอาบุญกุศลตี้ได้ทำครั้งนี้ จงกลับก๋ายมาเป๋นเกราะแก้วไขคำ มาปกอำสัมภเวสายังต๋นตั๋ว ของอี่ป้ออี่แม่ของบรรดาศรัทธานักศีลนักบุญ ตลอดเถิงมาปกห่มฮักษายังต้านเจ้าภาพตี้ได้กิ๋นได้ตาน ตลอดเถิงผู้ตี้เป๋นสะพานบุญไปบอกข่าวงานบุญหื้อ กับแม่ แม่จงดี เชื้อกันทา ป้ออ้าย แม่น้อย แม่ดีม แม่น้อย แม่หยวก แม่ครูยา แม่เพ็ญ คำโพธา แม่จิรพันธ์ โมป้อ ป้อบุญธรรม โป่งหนอง เป๋นต้น เป๋นประธาน แม่เทียมจันทร์ แม่ฟอง ลำปาง ป้อบุญตัน สามยอด แม่นงรัก แม่พา หมื่นแสนใจ บ้านโฮ่งเนาะ บ้านเหล่ายาว แม่เพ็ญ ต้าจ๊าง ลุงสำราญ หนูเผือก ศรีเตี้ย ทุกๆ ท่านทุกๆ คนตี้มีส่วนเกี่ยวข้องจ้วยหื้ออาตมาภาพได้สำเร็จ บุญกุศลตี้อาตมาภาพทำก็ขอไปปกห่มฮักษายังเถิงลูกเถิงหลานของต้าน และหื้อต้านตังหลายทุกท่านทุกคนตี้ฮ่วมกิ๋นฮ่วมตานวัดหนองเหียงมาโดยตลอด หื้อมีแต่ความเจริญยิ่งๆ คิดและปรารถนาสิ่งใดก็หื้อสมความมุ่งมาดปรารถนา ถ้าโควิดมันเสี้ยง อาตมาภาพก็จะตาน และก็เจิญปี้น้องศรัทธานักศีลนักบุญสายบุญตี้อาตมาภาพตี้ได้ร่วมกิ๋นร่วมตานมา ร่วมกิ๋นร่วมตานกั๋นแหมครั้งนึ่ง มากิ๋นข้าวกิ๋นน้ำฮ่วมกั๋น มีโอกาสมีเงินมีทองก็จะนิมนต์ตุ๊เจ้าตี้อู้วิทยุนี่มาอู้มาจ๋าศรัทธา ณ ตี้วัดหนองเหียงต่อไป บุญใดกุศลใด อี่ป้ออี่แม่คิดและปรารถนาหื้อสมความมุ่งมาดปรารถนา ตั้งอกตั้งใจ๋ เอาปอนเน่อแม่เพ็ญเน่อ มีน้ำตรวจน้ำ ณ บัดนี้ ตรวจน้ำเน่อแม่เพ็ญเน่อ ศรัทธาทุกท่านตี้กิ๋นตี้ตานฮ่วมอาตมาตรวจน้ำทุกคน บ่มีก็ตรวจน้ำจิตน้ำใจ๋เน่อ ยะถาวาริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปะเมวะจะมิจฉันตุ สัพเพปูเรนตุสังกัปปา จันโท ปะนะ ตะโส ยะถา มะณิโชติระโส ยะถา เอวัง โหนตุ ดีละ อาจารย์ ในวันนี้ก็หากเป๋นวันดี ทิถีอันวิเศษ เหตุว่าเป๋นวันอาทิตย์ ในวันนี้แม้นว่าต้านตังหลายได้ปากั๋น ได้ฮ่วมกิ๋นฮ่วมตานกับวัดหนองเหียง ในวันนี้ต้านตังหลายได้เป๋นสะพานบุญหื้อกับวัดหนองเหียงอาตมา แม้นว่าจักทำบุญอุทิศส่วนกุศล ตานไปหาป้อ ตานไปหาแม่ ตานไปหาปี้ ตานไปหาน้อง ญาติกาปี้น้องของต้านตังหลาย ก็ขอหื้อบุญกุศลนี้ไปรอดไปเถิง แม้นว่าไปบ่รอดบ่เถิง ก็ขออัญเจิญเตวบุตรเตวดา จึงนำอานิสงส์แห่งก๋านกึ๊ดก๋านสร้างครั้งนี้ หื้อเขานั้นได้ฮับได้บริโภค ป๊นจากตี้ยาก ได้พรากจากตี้ตุ๊กข์ หื้อได้เถิงตี้สุข ตะรอนตะปะเต สมดังคาถาบาลีขององค์สรีพระสัมมาสัมพุทธเจ้าตรัสเตสนาว่า อะยัญจะโข ทักขิณาทินนา สังคัมหิ สุปะติฏฐิตา ทีฆะรัตตัง หิตายะ สัตถานะโส กัปปะติโส ยะติธัมโม ทัสสิโต เปตะนะ ปูชาจะกตา อุทตาปะรัญจะ ภิกขุมนุปปาทินัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มาเต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง